เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโป่งขาว ขอกราบไหว้สา บุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยท่านพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ป้อน้อยหนุ่มผาจ้อ คนรูปหล่อเน้อ ครับ 66 ก็เปิ้นเสียครูบาลักษณ์ปัญโญนันท์เหมือนกั๋นนะครับผม 66 ก็เปิ้นเสียตุ๊ลุงนวล คนรูปหล่อ วัดเสมียง อำเภอเวียงหนองล่องเหมือนกั๋นนะครับผม สวัสดีเน้อ ครับ ตุ๊ลุงนวลสานข้าวตอนกับอะหยังครับ น้ำพริก ครับ ผักลวก ครับ กราบไหว้สาเน้อ นิมนต์ได้เลยครับผม เจริญปอน คณะศรัทธาญาติโยมตังหลาย ศรัทธาสาธุชนคนดีเฮา มาแถมแล้ว ปะกั๋นแถมแล้ว มาฟังกั๋นแถมแล้ว ในรายการสารธรรมยามบ่ายยามแลง ในวันนี้ ซึ่งในปกตินั้นก็จะได้ปะกับท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม แล้วก็หลวงพ่อสุเมธธรรมเสวี วัดม่อนฤๅษี เปิ้นจะมาอู้จ๋าภาษาธรรม เรียกว่าสนทนาภาษาธรรม แต่วันนี้ก็เปิ้นก็ติดธุระ บ่สามารถจะมาดำเนินรายการได้ ก็เลยเป๋นหน้าตี้ของเจ้ากระผมอาตมาภาพ สามเณรรักปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน มาแถมแล้ว ปะกั๋นแถมแล้ว ศรัทธาญาติโยม กำแรก ในรายการนี้ กำแรกแต่นิมนต์ตุ๊ลุงจัดรายการ เปิ้นปิดมือถือเนาะ วันนี้ตุ๊ลุงยองเปิ้นก็บ่ได้อยู่ตวย ก็เมื่อเปิ้นบ่ได้อยู่ ก็ต้องเป๋นคิวของอาตมาสำหรับตี้จะต้องรับผิดชอบดำเนินรายการ ตางสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 100.25 เมกะเฮิรตซ์ อำเภอฝาง โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต กับท่านอาจ๋ารย์ชวริต เทวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม และท่านปลัดอุทัยทั้งสองท่าน สองอุทัย สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ วัดบุญวาทย์วิหาร โดยป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี นี่ก็คือรายชื่อรายนามของสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณ ตั้งแต่เวลานี้ หรือว่าศรัทธาญาติโยมตี้มีโทรศัพท์แบบสัมผัส โทรศัพท์ก้วย โทรศัพท์เหียนั่นนะ โทรศัพท์เปิ้นฮ้องว่าสมาร์ทโฟน ญาติโยมก็สามารถเข้ากูเกิล เข้ากูเกิลว่าคลื่นสีขาวเพื่อชาวประชา ก็จะปะรายก๋านนี้ หรือว่าญาติโยมอยากจะเข้าเว็บไซต์ อยู่ต่างจังหวัด ต่างจังหวัด หรือว่าต่างประเทศ ใค่ฟังรายก๋านคนเมือง ใค่ฟังรายก๋านพระสงฆ์องค์เจ้าตางเมืองเหนือล้านนาเฮา ก็เข้าเว็บไซต์ เข้าเว็บไซต์ของ www.doiloradio.com www.doiloradio.com อันนี้ก็จะฟังได้ทั่วประเทศ แล้วก็ทุกประเทศทั่วโลก หรือว่าศรัทธาญาติโยมจะชมตางยูทูบ จะชมย้อนหลัง ผ่อย้อนหลัง อันนี้ก็พิมพ์เข้า พิมพ์กำว่าวัดฝายหิน 2 ก็จะได้หันยูทูบ ท่านตี้ฟังบ่ตัน บ่ได้ฟัง บ่ได้ฟังกั๋นในช่วงนี้ก็เอาไปเปิดย้อนหลัง เปิดยูทูบย้อนหลัง ก็จะได้ฮับชมฮับฟังกั๋น อันนี้ช่องทางต่างๆ เนาะ บ่าเดี่ยว วิทยุ เรียกว่าวิทยุอินเทอร์เน็ต วิทยุโกอินเตอร์ บอกว่าทุกคลื่นทุกสถานีไปได้หมด เออ ไปได้หมด ทุกสถานที่ ถ้าหากว่าเฮาย่างเข้าไปหามัน มาปะกั๋นวันนี้ เป๋นวันปุ๊ดตี้ 24 ธันวาคม พุทธศักราช 2568 เดือน 4 เหนือ เดือนยี่ใต้ ออกมานี่ 5 ค่ำ เออ วันนี้นี่มันเป๋นวันผีหัวหลวงเนาะ วันนี้เป๋นวันผีหัวหลวง ผีแวดล้อมปองเอา เออ วันนี้บ่ดีนะ ผีแวดล้อมปองเอา แล้วก็เป๋นวันเสียประจ๋ำเดือน 4 ตวย เสียศุกร์กับปุ๊ด เออ ใช้ก๋านไม่ได้ ใผจะทำกิจก๋านมงคลในเดือน 4 นี้ก็วันพูกปู๊นเน่อ ศรัทธาญาติโยมใผตี้จะทำกิจก๋านต่างๆ กิจกรรมต่างๆ จะทำก๋านมงคลต่างๆ พิธีก๋านพุทธศาสนาต่างๆ ก็วันพูกเน่อ ลงเฮือสำเปาไปก๊า แล้ววันพูกนี้เป๋นวันผัด เป๋นวันครูตวย โอ้ วันพูกนี้เหมาะเน่อ ศรัทธาญาติโยม วันพูกนี้เหมาะเนาะ วันพูกเนาะ วันพูก นี่ก็แจ้งกับศรัทธาญาติโยมตังหลายได้ฮับฟังกั๋น เมื่อมาปะกั๋นแล้ว อาตมาก็บ่หื้อคลาดเสียเวล่ำเวลา ก็จะได้มาอู้มาจ๋ากั๋น อ้าว งานเข้ากรรมหนองสลิงก็เรียบร้อยไปแล้ว ก็คงเหลืองานวางศิลาฤกษ์ ก๋านสร้างพระธาตุเจดีย์ วัดห้วยงูใน อำเภอฝาง จังหวัดเจียงใหม่ วันตี้ 4 มกราคม 2569 วันตี้ 4 มกราคม 2569 เน่อ เดือน 4 เหนือแฮม 1 ค่ำ วันนั้น เจิญคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ ฝากมาโดยแม่เจ๊กนกทิพย์ ชัยนา ร้านนานาพันธ์ ห้วยงูใน แล้วก็แม่บุญปั๋น ศรัทธาญาติโยมห้วยงูใน เปิ้นก็ฝากข่าวมา เจิญเน่อ เอาละ เมื่อมาปะกั๋นแล้ว อาตมาภาพก็จะได้นำเรื่องราวต่างๆ มาเล่าหื้อกับศรัทธาญาติโยม เนื่องด้วย ล้ปี๋ใหม่มาละ ก็จะได้นำสาระต่างๆ เอามาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น บางเรื่องก็เป๋นเรื่องใหม่ บางเรื่องก็เป๋นเรื่องเก่า เอาสลับสับเปลี่ยนกั๋นมาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น วันนี้อาตมาภาพก็จะได้นำเอาเรื่องราวของชาดกนิทาน มาเล่าหื้อกับศรัทธาญาติโยมตังหลายได้ฟังกั๋น บางท่านก็จะเกยได้ยินมา บางท่านก็ยังบ่ได้ยินกำเตื้อ อาตมาก็เอาปิ๊กมารีมิกซ์ พวกเฮาว่าเอามารีมิกซ์ เอามาเล่าใหม่หื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น วันนี้จะเอาในเรื่องของชาดกนิทานธรรม เรื่องจ๊างน้อยกตัญญู บางพ่องเปิ้นก็เกยฟังเป๋นประจ๋ำละ แต่บางพ่องเปิ้นก็ยังบ่ได้ฟังเตื้อ อาตมาก็เอาปิ๊กมาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟัง ในเรื่องจ๊างน้อยยอดกตัญญู เรื่องจ๊างน้อยยอดกตัญญูนี้ มีสมัย อันนี้พระอานนท์เปิ้นว่าสมัยนั้น พระพุทธเจ้าของเฮาเปิ้นประทับอยู่ตี้พระเชตวันมหาวิหาร ในกรุงสาวัตถี พระพุทธเจ้าเฮาเปิ้นก็พักผ่อนอิริยาบถตี้บนพระคันธกุฏิ หรือว่าบนโฮง เฮาคนเหนือเฮาว่าบนโฮง พระพุทธเจ้าของเฮาเปิ้นก็ประทับอยู่ตี้พระคันธกุฏิ ในขณะนั้นตุ๊เจ้าตังหลาย ก็ได้ปากั๋นมาอู้กั๋นตี้ธรรมสภา ซึ่งในธรรมสภาหรือว่าธรรมศาลานั้นก็มีศรัทธาคนเฒ่าคนแก่จ๋ำนวนนักเปื้อจะไปฟังธรรม พระพุทธเจ้าของเฮาเปิ้นก็ฟังอยู่ ตุ๊เจ้าตังหลายก็ได้อู้กั๋นว่า อาวุโส ต้านตังหลาย เอ พระพุทธเจ้านี่เปิ้นถือว่า เป๋นครูแก่โลกตังสาม เป๋นมีคุณอเนกอนันต์ต่อโลกตังสาม เพราะว่าเตวดาก็ดี มนุษย์ก็ดี ยมบาลก็ดี ปากั๋นมาไหว้มาสา เป๋นจาใดหาพระเตวทัตบ่นบน้อมไหว้พุทธเจ้า ปองก้าจะฆ่าพุทธเจ้า บาปกรรมก็เลยมาตกตี้มัน ถูกแผ่นดินสรุป ตุ๊เจ้าตังหลายได้อู้กั๋น ปราศรัยกั๋น ในครั้งนั้นก็พระพุทธเจ้าหันว่า ได้เวลาแล้วตี้จะไปโปรดพระสงฆ์ตังหลาย ตลอดจ๋นเถิงศรัทธาพุทธบริษัทจ๋ำกัดมหาชนตังหลาย ก็เลยเสด็จลงจากพระคันธกุฏิ เสด็จขึ้นสู่ธรรมศาลา ขึ้นไปนั่งบนอาสนะแป้นเกี้ยว ขึ้นไปนั่งบนอาสนะแป้นเกี้ยว ยามนั้นพระสงฆ์ตังหลาย ก็ปากั๋นเงียบ ปากั๋นดักเสีย ยามนั้นพระพุทธเจ้าก็เลยถามว่า ตุ๊เจ้าตังหลาย ต้านเขาอู้กั๋นเรื่องอะหยัง หันเฮามาใยว่าดักเสีย ตุ๊เจ้าตังหลายก็ต่างคนก็ต่างต๋นก็ต่างจี๊กั๋นแหละ ว่าใดต้าน ว่าใดต้าน ก็ต้านเริ่มก่อนนี้ เออ ต้านเริ่มก่อนก็ยังบ่อู้ ตุ๊เจ้าตังหลายก็มาเคิงขางเนิงนางกั๋น ยามนั้นก็มีภิกษุหรือว่าตุ๊เจ้ารูปนึ่งก็ยกมือขึ้นไหว้ ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ตะกี้นี้กระผมเขาได้อู้กั๋นเรื่องพระองค์มีคุณอเนกอนันต์ต่อโลก เป๋นครูแห่งโลก แต่ไฉนพระเตวทัตบ่ยอมเคารพนอบน้อมพระองค์ แน่ก็จะฆ่าพระองค์ บาปก็เลยตันต๋าหันพระเจ้าข้า ตุ๊เจ้าต๋นนั้นก็เลยได้อู้หื้อมา ยามนั้นพระพุทธเจ้าก็เลยบอกว่า ตุ๊เจ้าตังหลาย ในก๋าละอันว่าพระเตวทัตปองจะฆ่าเฮานั้น บ่ใจ้ว่ามีก้าจาตินี้จาติเดียว ปางเมื่อเฮาจวนเตียวอยู่ในวัฏสงสาร ปางเมื่อเฮาเป๋นลูกจ๊างน้อย พระเตวทัตก็ยังพรากเฮาไปจากแม่ ซึ่งแม่ของเฮาในจาตินั้นเป๋นแม่จ๊างต๋าบอด เตวทัตยังปองทำร้ายเฮา พระพุทธเจ้าเปิ้นว่าจะเยียะนะ เปิ้นก็ฮับเข้าอู้เกี้ยว เปิ้นก็งับปากเสียบ่อู้ละ ยามนั้นตุ๊เจ้ารูปตะกี้ก็เลยยกมือขึ้นไหว้ว่า ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า อันว่านิทานในอดีตปางก่อนของพระองค์ หมู่ข้าพระองค์ตังหลายยังบ่ฮู้เตื้อ ขอพระองค์เตสน์เตสนาหื้อหมู่เกล้ากระผมฟังกำเต๊อะ พระพุทธเจ้าข้า ตุ๊เจ้าอาราธนา พระพุทธเจ้าก็เลยบอกว่า อตีเต กาเล ก็คือว่ากาลครั้งหนึ่งนานมาแล้วนั่นละ เออ เมินมาละ สมัยพระเจ้าพรหมทัตครองราชย์อยู่กรุงพาราณสี ยามนั้น พระเจ้าพรหมทัตเปิ้นก็ครองราชย์โดยทศพิธราชธรรม ฝนฟ้าก็ตกต้องต๋ามฤดูกาล แล้วเปิ้นก็ตัดต๋อนออกไป ในถ้ำแห่งนึ่ง มีแม่จ๊าง ซึ่งต๋าบอดตึงสองข้าง แล้วก็มีลูกจ๊างตั๋วน้อย คอยหาอ้อย หาใบไม้ หาผลหมากรากไม้ หาหญ้าตังหลาย เอามาเลี้ยงแม่เป๋นประจ๋ำประจ๋ำ เออ อันนี้เปิ้นว่าอี้นะ ลูกจ๊างน้อยเนี่ย ไปเซาะหาผลหมากรากไม้ กล้วยอ้อยหญ้า อย่างใบไม้อย่างตี้จ๊างกิ๋นได้เนี่ย ก็เอามาเลี้ยงแม่เป๋นประจ๋ำ ตึงวันตึงวัน เพราะว่าแม่จ๊างต๋าบอด บางคนก็ถามว่าแม่จ๊างต๋าบอดเพราะหยังต้านอาจ๋ารย์ ในอรรถาจ๋ารย์ ในธรรมเปิ้นบ่ได้อู้ เปิ้นบ่ได้บอกไว้ แต่ก็เอาเป๋นว่าแม่จ๊างต๋าบอดอี้ก็แล้วกั๋น เออ เมื่อแม่จ๊างต๋าบอดบ่สามารถไปหาอาหารได้ ลูกจ๊างตั๋วน้อย ก็คือจ๊างโพธิสัตว์เจ้าเนี่ย ก็เลยฮับอาสาเลี้ยงแม่ตั้งแต่นั้นเป๋นต้นมา ตั้งแต่อายุยังน้อย ก็ไปหาผลหมากรากไม้ ไปหากล้วยอ้อยอย่างต่างๆ เอามาหื้อแม่เป๋นประจ๋ำ โดยบ่หื้อแม่ไปไหน เออ หื้อแม่อยู่แต่ในถ้ำเนี่ย เพราะว่าบริเวณนั้นมันมีแต่ปล่องแต่เหว ถ้าแม่เตียวไปแล้วจะไปตก เออ จะไปตกเหวตกถ้ำต๋าย จะไปออกไปเน่อ หื้อแม่อยู่แต่ในถ้ำเนี่ย ลูกจะเป๋นผู้ไปหาอาหารหื้อเอง วันนึ่ง วันใดก็ลูกจ๊างนี่ก็ไปหาอาหาร เอามาหื้อแม่ไว้กิ๋น ตึงน้ำ ตึงน้ำกิ๋น น้ำใจ๊ อย่างต่างๆ ก็ ลูกจ๊างน้อยก็ไปเอาน้ำ เอาอาหารมาหื้อแม่เป๋นประจ๋ำประจ๋ำ มีอยู่วันนึ่ง ทีนี้จะย้อนมาเถิงนายพราน นายพรานคนนี้ อยู่เมืองพาราณสีนะ นายพรานคนนี้ก็ วันนึ่ง นายพรานคนนี้ก็ไปหา ไปล่าสัตว์เนาะ ปะหยัง จ๊างก็เอา เก้งก็เอา ฟานก็เอา อะหยังก็เอาหมดอะ เพราะนั้นเป๋นสัตว์เป๋นสิ่ง งัวป่าควายเถื่อนเอาตังนั้น ยังบ่ได้ติดมือก็ได้หมาจิ้งจอกก็ยังดี เออ จะเอาไว้กิ๋นอยู่อี้ หมาจิ้งจอก วอกก้าง นางนี ก็เอามา เออ ยังบ่ได้ก็ขอหื้อได้ไก่ป่า ในอาชีพของพรานนะ ส่วนว่าลูกจ๊างวันนั้นก็ไปหาผลหมากรากไม้ ไปหากล้วยอ้อย ไปหาใบไม้ใบหญ้า เปื้อเอามาหื้อแม่เหมือนกั๋น ส่วนว่าปู่พรานน่ะ ค่ำมาแล้วมันเกิดหลงป่า แหม นายพรานนี่นะ ค่ำมามันเกิดหลงป่า เอา หลงป่าจะปิ๊กก็บ่ได้ละ ค่ำแล้วมืดแล้ว จะเยียะจาใดนี่ ก็กั๋วเสือ เออ นายพรานกั๋วเสือหรือไงแต๊ ยังอี้บ่กั๋ว เอาเผียวจ๊างก็ยังบ่กั๋ว กั๋วเสือบอก เออ นายพรานกั๋วเสือ ปู่พรานนี่กั๋วเสือ ก็เลยไปไห้อยู่ตี้ต้นไม้ พื้นต้นไม้ ไห้สะอื้นสะอื้น เตวดาเหย เตวดาเหย เออ คุณป้อคุณแม่ ปิตาคุณนาง มารดาคุณนาง เออ มันความกั๋วเนี่ยนะ ไห้ไห้หุยหุย ขอคุณเตวบุตรเตวดา อย่ามาหัวมาจ้วยกำ ไห้ไห้หุยหุยเนาะ ยามนั้น ส่วนว่าลูกจ๊างก็จะปิ๊กแล้ว เอ๊ะ ก็เสียงใผมาไห้นี่ ฟังไป มันบ่ใจ้ผีนี่นา มันเป๋นคนลูก เอ๊ะ คนมาไห้อย่างก๋างป่าหญ้าไม้นี่ ลูกจ๊างก็เลยเตียวเข้าไปหา เมื่อเตียวเข้าไปหาก็ไปปะใส่ปู่พรานนั่งไห้ ลูกจ๊างก็เลยถามว่า ลุงพราน เป๋นอะหยังไป ลุกไหนมา มีหยังมาไห้อย่างนี้ กดเต้า นายปู่พรานนี่มันก็สะดุ้งเนาะ มันหวังว่าผีหลอกมัน โอ้ เจ้าป่าเจ้าเขา พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ จรณะสัมปันโน มันว่าสวดไปบ่ถูกบ่เถือนะ เออ เออ มันว่าไปบ่ถูกบ่เถือ สุขะโตโลกะวิทู ตะโลปูธรรมสา สัตตาเตวะสานังพุทโธภะคะวะติ มันเอาไหนบ่ได้ มันสวด มันกั๋วนะ มันกั๋ว ยามนั้นลูกจ๊างน้อยก็บอกว่า โอ้ ลุงพราน บ่ถ้ากั๋ว บ่ถ้าสวดละ เฮาบ่ใจ้ผีป่า เฮาเป๋นลูกจ๊าง เฮาได้ยินเสียงลุงพรานไห้ เฮาก็เลยมาถาม ลุงพรานเป๋นหยังกา อู้ เป๋นบุญของอี่ป้อจ๊างน้อย จ๊างน้อย เนี่ย จ๊างน้อย จ๊างน้อย จ้วยอี่ป้อกำเต๊อะ อี่ป้อหลงป่า อี่ป้อลุกจากเมืองพาราณสีมา วันนี้บ่ได้หยังสักอย่าง แล้วจะปิ๊กบ้านก็ปิ๊กบ่ถูก อี่ป้อกั๋วเสือ มันค่ำมันมืดแล้ว อี่ป้อเมือก็บ่ได้ จ๊างน้อย จ๊างน้อย จ้วยอี่ป้อหน่อยเต๊อะ ขอไปส่งอี่ป้อหื้อป๊นเขตป่าหน่อยเต๊อะ จ๊างน้อย จ๊างน้อย เนาะ ยามนั้น ลูกจ๊างน้อย ยอดกตัญญูก็บอกว่า โอ้ ลุงพราน ป่าเดี่ยวนี้มันมืดแล้วเนาะ มันค่ำละ เอาอย่างอี้บ่ ลุงพรานไปนอนถ้ำของข้าก่อน ข้าอยู่กับแม่ข้าซึ่งเป๋นจ๊างต๋าบอด แม่ข้าต๋าบอดตึงสองข้าง ไปนอนตวยข้าคืนนึ่ง แล้ววันพูกเมื่อเจ๊าข้าจะไปส่ง โอ้ จ๊างน้อย จ๊างน้อย โอ้ย เป๋นบุญเป๋นกุศลของอี่ป้อเหลือเกิน จ๊างน้อย จ๊างน้อย จ๊างมีน้ำจิตน้ำใจ๋แต๊เนาะ จ๊างน้อย จ๊างน้อย อันย่อมเป๋นบุญเป๋นกุศลของอี่ป้อ ไปก็ไปเนาะ อี่ป้อจะไปนอนกับจ๊างน้อย จ๊างน้อยของอี่ป้อ จ๊างน้อย จ๊างน้อยอันน่าฮักของอี่ป้อ ว่าแล้ว จ๊างน้อยโพธิสัตว์ก็บอกคือกับปู่พรานป่าว่า เอาลุงพรานขึ้นขี่คอข้าไป ขอบคุณครับ จ๊างน้อย จ๊างน้อย อย่างวอกแต๊ ขอบคุณ ขอบคุณหลายๆ เน่อ จ๊างน้อย จ๊างน้อย เป๋นบุญเป๋นกุศลอี่ป้อเหลือเกิน อี่ป้อตึงบ่ลืม บ่ลืมบุญ บ่ลืมคุณเน่อ จ๊างน้อย จ๊างน้อย เนาะ แล้วก็จ๊างก็ปาเอาปู่พรานเนี่ยขี่คอไป ในระหว่างตี้ขี่คอไปก็จ๊อยซอท่องกั๋น จ๊อยซอท่องกั๋น นายพรานก็ดีใจ๋จ๊อยขึ้นมา จ๊างก็ท่องขึ้นมา แม่นละ เออ ปู่พรานก็เกิดคึกคะนองซอขึ้นมา จ๊างก็ซอตอบ ลอ จ๊างน้อยก็ซอตอบ ลอ เจ้าเฮย วันนี้ก็ดีใจ๋นักหนา จะปิ๊กขึ้นไปบ้านนาป่าไม้ นี่นะ จ๊างก็บอกว่า อันลุงพรานบ่ฮู้ตังเหนือตังใต้ ข้าจะปาไป ปาไปป่าไม้ ไปตี้ถ้ำบุปผา อินโห ละ ก็ท่องกั๋นไปมาไปมา จ๋นเถิงในถ้ำ เมื่อเถิงในถ้ำ ลูกจ๊างน้อยก็ได้เล่าเหตุก๋ารณ์หื้อกับแม่จ๊างฟัง แม่จ๊างก็บอกว่า โอ้ ป้อพราน แต่ถ้าปิ๊กเตื้อ วันพูกจะหื้อลูกข้าไปส่ง วันพูกจะหื้อลูกข้าไปส่ง วันนี้นอนนี่คืนก่อนเนาะ แล้วก็ลูกจ๊างนะก็ได้เอาผลหมากรากไม้ ปั๋นหื้อแม่ แล้วก็เอาปั๋นปู่พรานกิ๋นโตย ปู่พรานป่ากิ๋นโตย ปู่พรานก็ โอ้โห น้ำใจ๋ของแม่ลูก โดยเฉพาะน้ำใจ๋ของจ๊างน้อย จ๊างน้อย จ้างเป๋นบุญเป๋นคุณนักหนาเนาะ จ๊างน้อย จ๊างน้อย ว่าแล้วก็นอนคืนนึ่ง เมื่อนอนคืนนึ่งแล้วเถิงวันพูก แม่จ๊าง ข้าขออำลาก่อนเน่อ แม่จ๊าง ข้าจะปิ๊กแล้วเน่อ จะปิ๊กเมืองพาราณสีแล้วเน่อ แม่จ๊างจงอยู่สวัสดี มีโจคเน่อ ปี๋ใหม่จะเข้ามาแล้วนะ 2569 ขอหื้อแม่จ๊างมีพลานามัยสมบูรณ์แข็งแรง อายุมั่นยืนยาวเน่อ ว่ะ แม่จ๊างก็สาธุ ลุงพราน ปี๋ใหม่ 2569 นี่ก็ขอหื้อลุงพรานก็มีอายุมั่นยืนยาวเน่อ ว่ะ เออ แม่จ๊างก็อวยพรปี๋ใหม่ แต่แม่จ๊างฮู้เกี่ยวปี๋ใหม่ปู้นนะ เออ บ่ใจ้สนุกสน้อยลูก แล้วก็ได้เวลา จ๊างน้อยก็จะไปส่งนายพราน แม่จ๊างก็บอกว่า ลูกมาหาแม่นี่ก่อน ลูกเหย แม้นว่าคนใดเขาจะเอาลูกไปค่ำขาราวี จะเอาลูกไปใจ๊ก๋านใจ๊งานหยังก็จ้าง ลูกอย่าได้คิดพยาบาทเขา แม้นเขาจะเอาขอสับหัวลูก เขาจะค่ำจะเหลูก หื้อใจ๊ความขันติ ความอด หื้ออดได้เป๋นยา อดหื้อเถิงตี้สุด ถ้าลูกเป๋นขันติ ใจ๋เป๋นขันแตกแล้ว ลูกจะบ่ได้เป๋นพุทธเจ้าในอนาคตกาลตังหน้านะลูก หื้อลูกอดเอา อดเอาตี้สุด อด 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 เจ้าก็อด เจ้าแม่อดเน่อลูกเน่อ แม่จ๊างเปิ้นก็สอนลูกเปิ้น แล้วก็ลูกจ๊างนี่ก็ปานายพรานขี่คอ ปาลูกจ๊าง ปานายพรานขี่คอ ขณะตี้เดินทางนั้น ปู่พรานก็เหลียวไป เหลียวไป นกลาป่าไม้ ป๋าสังลาหนอง นกขอลากอน ดอนขอลาแห้ง เอล่า จ๊างก็เซ้ย เออ จ๊างก็เซ้ย เอล่า เออ ถ้า จ๊างก็เซ้ยขึ้นมา ขอลาก่อนเน่อ เจ้าแม่จ๊างเหย จาติหน้า ถ้าอยู่ดีสะเบย จะมาตอบแทนต้วนแน่ อีลูก เออ ลูกแม่จ๊างอยู่ไก๋ๆ ก็เซ้ย เออ อ่ะ จ๊างก็ปานายพรานไปส่งเขตเมืองพาราณสี เมื่อไปเถิงเขตเมืองพาราณสี ลูกจ๊างผู้กตัญญูก็บอกว่า เออ ลุงพราน ข้าขอสั่งลุงพรานเน่อ ถ้าว่าใผ ลุงพรานจะไปบอกหื้อแก่คนตังหลาย ว่าลุงพรานมาปะข้าตี้นี่ ถ้าว่าลุงพรานไปบอกหื้อเปิ้นว่าปะข้าตี้นี่ เขาจะมาฮ่ำหาราวีข้า แล้วก็แม่ข้า ตั๋วข้า ข้าบ่เอ็นดู แต่ข้าเอ็นดูแม่ข้าซึ่งต๋าบอด ลุงพรานก็หันอยู่ ลุงพรานก็หันอยู่ ขอจะไปบอกหื้อคนตังหลายเต๊อะว่าข้าอยู่ตี้นี่ ถ้าหากว่าข้าอยู่ตี้นี่เขาจะมากองเอาข้าไป แล้วแม่ข้าต๋าบอดใผจะผ่อ ขอลุงพรานอย่าได้บอกหื้อใผเน่อ ได้จ้า จ๊างน้อย จ๊างน้อย ได้จ้า อี่ป้อตึงบ่บอกหื้อใผ อี่ป้อบ่บอกหื้อใผหรอกเนาะ จ๊างน้อย จ๊างน้อย เออ ก็ไป เรียบร้อยแล้วก็ลากั๋นนะ ลากั๋น ลาทีไม่ใช่ลาก่อน ลาแล้วนะ จ๊างน้อย จ๊างน้อย ช่า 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 นี่ลอ ผู้พรานนะ เออ จ๊างก็ ขอให้ไปดีมีสุขนะจ๊ะ ช่า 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 โอโล เออ จ๊างก็ตอบมันได้เหมือนกั๋นลอ เสร็จแล้วก็ ตึงลูกจ๊างน้อยก็ลาไป ผู้พรานก็เข้าสู่เมืองพาราณสี ส่วนว่าวันนั้นจ๊างก็พยายามไปหาอาหาร ไปหาผลหมากรากไม้อันใดก็ อย่างใดวันนั้นก็หาบ่ได้ เหมือนได้เหตุลางร้ายจะเกิดขึ้น หาอันใดอันใดก็บ่ได้ง่ายๆ อ้าว ลูกจ๊างนะ พยายามไปเซาะหาอาหาร ทีนี้ก็ย้อนมาเถิงผู้พราน มันเตียวไปใก้จะเถิงบ้านมันละ มันก็มากึ๊ดใจ๋ว่า ไอ้ลูกจ๊างน้อยตั๋วนี้ ควรดี เฮาไปถวาย ไปทูลหื้อเจ้าเหนือหัวหื้อทรงทราบ ว่าควรจะหื้อเจ้าเหนือหัวไปกองเอาจ๊างตั๋วนี้มาเป๋นจ๊างมงคล ถ้าว่าเจ้าเหนือหัวไปกองจ๊างตั๋วนี้เป๋นจ๊างมงคล เป๋นจ๊างประจ๋ำบ้านประจ๋ำเมืองแล้ว เป๋นจ๊างประจ๋ำพระองค์แล้ว เจ้าเหนือหัวก็คงจะพระราชทานรางวัลหื้อเฮาอย่างงาม ฉะนั้นเฮาควรไปทูลพระเจ้าเหนือหัวหื้อทรงทราบ แล้วพระเจ้าเหนือหัวจะได้ไปกองเอาจ๊างน้อยตั๋วนี้ มาเป๋นจ๊างมงคล จ๊างกู้บ้านกู้เมือง นั่น เออ ปู่พรานนี่มันกึ๊ดอย่างอี้ลู่ เออ เสร็จเรียบร้อย ส่วนว่าปู่พรานนี่ก็ขึ้นไปบนสำนัก เข้าไปเฝ้าพระเจ้าพรหมทัต ต้องด้วยความอิดนะ ด้วยความอิดความเหนื่อย ขอเดชะ อันพระอาญามิฝนเกล้า มันอิดอะเนาะ มีหยังกาปู่พราน ข้าพเจ้าได้มีเรื่องทูลด่วน พระเจ้าค่ะ มีเรื่องหยังทูลมา เอากิ๋นน้ำก่อน กิ๋นน้ำเย็นก่อน ทหาร พระเจ้าค่ะ เอาน้ำเย็นมาเสิร์ฟแขก พระเจ้าข้า เอาน้ำเย็น เหยาะน้ำยาอุทัยทิพย์หน่อยเน่อ มันมีกลิ่นหอม นี่ พระเจ้าพรหมทัตก็มีเนาะ น้ำยาอุทัยทิพย์ เอาน้ำยาอุทัยทิพย์เข้าเหยาะหน่อย หื้อมันมีกลิ่นหอม เจิญนายพรานดื่มน้ำก่อน แต่ก้อยดื่มเน่อ มาอิดๆ ดื่มน้ำกำเดียวบ่ได้นะ จะช็อก ขอบพระทัยพระเจ้าข้า ขอบคุณทหาร ว่าแล้วนายพรานก็กรีดน้ำ ดื่มน้ำเย็น ชื่นอกชื่นใจ๋ อ้าว นายพรานบอกมา มีเรื่องหยังจะอู้หื้อเฮาฟัง พระองค์ พระองค์อยากได้จ๊างมงคลก่อ อยากได้กา เพราะว่าจ๊างของเฮาเนี่ยมันเฒ่าไปหมดแล้ว เฮาปลดแอกมันหมดแล้ว แต่เฮายังขาดจ๊างมงคล อยากจะได้จ๊างตั๋วน้อยๆ ข้าพระองค์หันแล้วพระเจ้าข้า หันตี้ไหน ในป่า เพราะตะคืนนี้ ข้าพระองค์หลงตาง แล้วไปปะใส่จ๊างน้อย จ๊างน้อยปาข้าพระองค์ไปนอนอยู่ในถ้ำ แล้วก็มันมาส่งข้าพระองค์ตะกี้นี่ ข้าพระองค์ก็เลยหันว่า พระองค์บ่มีจ๊างมงคล ข้าพระองค์ก็เลยมาทูล ขอพระองค์นำทหารไปกองจ๊างมงคลเต๊อะ ข้าพระเจ้า ข้าพระองค์จะปาไป พระเจ้าข้า งั้นเหรอ จ๊างมีลักษณะอย่างไร โอ้โห สวยงามมากๆ งาก็งอน งวงก็งาม เออ โอ้ ตรงกับลักษณะตี้จะเป๋นจ๊างมงคล พระเจ้าข้า ได้ อันวันพูก เจ้าจงไปกองมา เจ้าฮู้ตางมันไปมันมาใจ้ก่อ ฮู้พระเจ้าข้า อันวันพูกคือเจ้าไปกองมา บ่ต้องใจ๊ทหารหรอก คือใจ๊เจ้านั่นแหละ เพราะเจ้าคุ้นเคยกับมัน วันพูกคือเจ้าไปกองมา แล้วเอามาเข้าสู่ในโฮงจ๊างแห่งข้า ข้าจะจัดงานสมโภช 7 วัน 7 คืน แล้วจะพระราชทานรางวัลหื้อ ปู่พรานก็ดีใจ๋ ฝันหวานเนาะ หวานตี้จะได้เงินก้อนนะ หวานตี้จะได้ทรัพย์สินรางวัล เอ้ย จะได้เลิกอาชีพนายพรานที จะขอเป๋นมหาเศรษฐีประจ๋ำเมืองพาราณสีนี้กำลอ เออ เนาะ เนี่ย ความโลภแหน ความโลภเลยก๋ายเป๋นความอกตัญญูไปเหรอ โลภเปิ้นแล้วบ่ฟัง วันพูกจ๊างนี่ก็ได้ วันเถิงฮอดเมื่อคืน นายพรานก็เกียมเครื่องพันธนาการ คือบ่วงบาศก์ในก๋านกองจ๊าง แล้วก็อะหยังแหมบ่ฮู้ อาตมานี่บ่เกยได้ฮู้กับว่าเปิ้นมีอะหยังพ่อง ในเครื่องกองจ๊างเนี่ย ปู่พรานมันก็เกียมไว้พร้อม ส่วนว่าลูกจ๊าง วันนั้นเซาะหาลูกไม้หัวมันกว่าจะได้ปอมืด เออ ปอมืดแล้วซ้ำมาหลงตาง เออ ปอมืดซ้ำมาหลงตาง ส่วนแม่จ๊างก็กองหา จะไปตางใดก็บ่ได้เพราะต๋าบ่หัน เออ แล้วอย่างลูกก็สั่งไว้ว่าอย่าได้ไปตางใดเน่อ หื้ออยู่ แม่จ๊างก็พยายามฮ้องหาลูกจ๊าง ส่วนลูกจ๊างก็ปอมืดปอค่ำ ปรากฏว่าวันนั้นมืดฝนก็ซ้ำมาตั้งเค้า ลมก็มา ฝนก็มา ฟ้าก็ฮ้อง เอ้า ลูกจ๊างก็ เอา แม่ข้าอยู่อย่างใดนี้ แม่ข้าอยู่อย่างใด ข้าจะไปก็บ่ได้ มืดก็มืด ค่ำก็ค่ำ ฟ้าก็แมบ ฝนก็ตก ลูกจ๊างก็เลยตั้งสัจจะอธิษฐานแก่เตวดาตังหลายว่า ภันโต เตวะสังขโย ข้าแต่เตวดาตังหลายฮักษาป่าไม้โพรงพงไพรตี้นี้ หากว่าบุญของข้ามี จะได้ปรารถนาสัพพัญญู จะได้เป๋นพุทธเจ้าในอนาคตกาลภายภาคหน้า ขอหื้อเมฆฝนจงอันตรธานหายไปเต๊อะ เสี้ยงกำอธิษฐาน ปรากฏว่าเมฆฝน สายฟ้า สายลมก็หายไป ปรากฏว่าแสงเดือนผ่องขึ้นมา ลูกจ๊างก็เลยฟ้องมาหาแม่ มาหาแม่ ได้ยินเสียงแม่ฮ้อง ลูกจ๊างก็ฮ้องตอบ แม่มาแล้ว มาแล้ว บ่ต้องฮ้องหา มาแล้ว ลูกไปไหนมา ปอมืดปอค่ำ ลูกจ๊างก็เล่าหื้อฟัง เออ แล้วก็เอาผลหมากรากไม้ เอาหญ้า เอาใบไม้ เอาอ้อย เอากล้วยหื้อแม่กิ๋น แล้วก็ปาแม่เข้านอน ปาแม่เข้านอน บอกว่าแม่เข้านอนเต๊อะ ลูกมาแล้ว ปาแม่เข้านอนในถ้ำ ปรากฏว่าคืนนั้นน่ะ ลูกจ๊างก็ได้ฝันว่าได้พลัดพรากไปจากแม่ ฝันว่ามีคนมาก๊องแล้วก็พรากไปจากแม่ ลูกจ๊างก็เซาะหาแม่ แม่เหย แม่เหย กั๋นเนาะ แม่อยู่ไหน แม่อยู่ไหน ก็จ๋นก้างออกมาเนาะ ลูกจ๊างก้างออกมา แม่จ๊างก็ ลูกเป๋นหยังลูก ก็เอางวงลูบ เอางวงลูบหัว ลูกเป๋นหยัง แม่มีนี่บ่ แม่ แม่มีนี่แต๊กา ก็ตื่นมา ก็เล่าความฝันหื้อแม่ฟัง แม่จ๊างก็บอกว่า โอ้ ฝันฮ้ายใจ๋เป๋นดีนะลูก เออ ฝันฮ้ายใจ๋เป๋นดีนะลูก ขวัญมา ขวัญมาอยู่กับเนื้อกับตั๋วนะลูก ซึ่งแม่จ๊างก็สังหรณ์ใจ๋นะว่า วันเนี้ยลูกจ๊างจะต้องได้พลัดพรากไปจากตั๋วเก่า แต่แม่จ๊างก็ใจ๋แข็งบอกลูก ฝันฮ้ายใจ๋เป๋นดีนะลูก ขวัญมา ขวัญมานะ เออ ขวัญเอ๋ย ขวัญมาอยู่กับเนื้อกับตั๋วเนี่ยเนาะ แม่จ๊างก็ปลอบโยน เถิงเวลาเจ๊า ลูกจ๊างก็ไปหาผลหมากรากไม้แถม แม่จ๊างก็สั่งไว้ว่า จ๋ำไว้นะลูก แม้จะมีโพยภัยอันใด เขามาก๊องเจ้าไป เขาจะบุบจะตี๋ ขอหื้อเจ้าใจ๊ความอดหื้อเถิงตี้สุด ถ้าบ่อั้น ถ้าว่าเจ้าละความเพียร ละความอด ละจากขันติบารมีนั้น เจ้าจะบ่ได้เป๋นพุทธเจ้านะลูก จ๋ำกำแม่ไว้เน่อ แล้วลูกจ๊างก็ลาไป ไปหาผลหมากรากไม้ ไปหากล้วยหาอ้อย จะเอามาหื้อแม่ ส่วนว่านายพรานมันลุกแต่เจ๊าอะ ขุนพรานนั้นมันลุกแต่เจ๊าแหม มันก็ไปอยู่ตี้ต้นไม้ต้นนึ่ง รอเวลาตี้จ๊าง ลูกจ๊างน้อยจะเตียวไปเปื้อผ่านไปหาผลหมากรากไม้ เมื่อลูกจ๊างเตียวไประหว่างต้นไม้นั้น ปู่พรานก็ได้ขว้างเครื่องพันธนาการ ขว้างเจื้อกอะ ขว้างบ่วงอะ ศรัทธาญาติโยม ขว้างบ่วงบาศ ขว้างเจื้อกพันธนาการ เจื้อกพันธนาการก็ก๊องเอาตั๋วจ๊างน้อย จ๊างน้อยแหล่งฮ้อง แหล่งดิ้น เจื้อกก็แหล่งฮัดกระสานเข้า ลูกจ๊างน้อยก็เลยบอกว่า ใผ ใผมาก๊องเฮา ก๊องเฮาจะเอาเฮาไปไหน ใผนี่ ยามนั้นปู่พรานก็ฟั่งออกมา อี่ป้อแหละ จ๊างน้อย จ๊างน้อย อี่ป้อจะปาจ๊างน้อย จ๊างน้อย ไปเป๋นจ๊างมงคลของเจ้าหลวงหอพรหมทัตในเมืองพาราณสี จ๊างน้อย จ๊างน้อย ไปตวยป้อเนาะ ลุงพราน ลูกจ๊างนี่ก็เกิดความเกลียดขึ้นมา กึ๊ดว่าจะฆ่าปู่พรานเหีย ก็มานึกเถิงกำแม่ว่าบอกไว้ว่า ถ้าอยากจะเป๋นพุทธเจ้า อย่าได้สร้างเวรสร้างกรรม ใผจะทำอย่างใดก็จ้าง ขอหื้ออดทนเอา ใจ๊ขันติบารมีอดทนเอา ลูกจ๊างก็เลยบอกว่า ลุงพราน ถ้าบอกหื้อลุงพรานแล้วก็ใจ้กาว่า อย่าได้บอกหื้อใผ นี่อย่างลุงพรานลืมกำสัญญาเล่า จ๊างน้อย จ๊างน้อย เพราะว่าอี่ป้อเป๋นคนตุ๊กข์ อี่ป้อเป๋นคนยาก อี่ป้อบ่มีแก้วแหวนเงินทอง อี่ป้อบ่มีหยังไปเลี้ยงลูกเลี้ยงเมีย อี่ป้อก็เลยจ๋ำเป๋นต้องไปทูลพระเจ้าพรหมทัตตุ๊ลุงก้า แล้วเปิ้นก็หื้อมาคล้องเอาจ๊างน้อย จ๊างน้อย ไปสู่ในวังเนาะลูกเนาะ จ๊างน้อย จ๊างน้อยสุดตี้ฮักของป้อ จงไปเป๋นจ๊างมงคลเหียเต๊อะ จ๊างน้อย จ๊างน้อย ลูกจ๊างน้อยยอดกตัญญู ก็เลยกึ๊ดใจ๋ว่า เออ เนาะ จะเยียะจาใด ห่วงแม่ซึ่งต๋าบอดอยู่ตังหลัง เอ้ย ถ้าบ่มีเฮาแม่จะกิ๋นหยัง แต่ก็มากึ๊ดใจ๋ว่าผลหมากรากไม้กล้วยอ้อยตี้เฮาไปเอามาหื้อก็ควรนักควรหนา แม่ก็คงจะกิ๋นได้ประมาณ 7 วัน ประมาณ 7 วันนั้นเฮาจะขอพระเจ้าพรหมทัตเปื้อขอปิ๊กมาหาแม่ ก็เลยลูกจ๊างน้อยยอดกตัญญูเนี่ย ก็เลยต๋ามติดต๋ามพราหมณ์ไป นายพรานป่าก็ เอ้า หลานมาตวยลุง เอ้า หลานมาตวยลุง จูงจ๊างมาว่ะ จ๊างน้อยก็ทำเป๋นใจ๊ขันติบารมีอดทนเอา ป่อยหื้อนายพรานนี่จูงไป มาเถิงในพระราชวัง พระเจ้าพรหมทัตหันอย่างอั้นก็มอบรางวัลหื้อแก่ผู้พรานป่าคนนั้น แล้วก็หื้อโปรดเอาจ๊างไปไว้ตี้โฮงจ๊างตี้สร้างมาอย่างงาม แล้วก็มีกล้วย มีอ้อย มีผลไม้ มีอาหารอย่างดี น้ำอย่างดี เปื้อเอามาหื้อจ๊างกิ๋น แล้วก็จัดงานปอยหลวง แน่ จัดงานสมโภช จัดงานปอยหลวง เปื้อเฉลิมฉลองจ๊างมงคล จัดอยู่ 7 วัน 7 คืน มีมหรสพมากมาย ดนตรี มวย ลิเก ลำวง หนัง ดอก หนังจากพูลทวีภาพยนตร์ หนังจากโรงหนังพูลทวีภาพยนตร์ แล้วก็บริษัทน้ำก๊กตราหัวสิงห์ บริษัทตราไก่ ดีแอลหัว นี่ละ โอ้ หนังจากบริษัทต่างๆ นิวยอร์กเคมิคอล สามบี นิวยอร์ก นิวยอร์กเคมิคอล เอ็มซีอาร์ แลบอราทอรี่ก็มา โอ้ ห้างหนังดังๆ บวชหายก็มา เออ เอาไปปากั๋นไปฉายหนัง เปื้อจัดงานสมโภชจ๊าง แต่ยังบ่จบเตื้อ เวลาหมดช่วงแรก เวลาหมดช่วงแรก ก็เดี๋ยวก่อนมาปะกั๋นใหม่ ก็เดี๋ยวก่อนมาเล่ากั๋นใหม่เนาะ ศรัทธาญาติโยม ก็เดี๋ยวอาตมาพักหายใจ๋หายคอก่อน ผมพากย์ไม่ทันเสียแล้ว ผมพากย์ไม่ทันเสียแล้ว เจ็บคอ เดี๋ยวอาตมาไปกิ๋นน้ำก่อนเน่อ เดี๋ยวค่อยปะกั๋นรอบใหม่เน่อ เจริญปอน วิทยุเงียบอะ เออ เปิดเพลงก่ะ ข้ามปี๋ สร้างบารมีข้าม พ.ศ. เชิญแม่เชิญพ่อ ร่วมก่อสร้างบารมี ส่งท้ายปี๋เก่า ต้อนรับปี๋ใหม่ปี๋นี้ ขอเชิญน้องพี่ มาสร้างความดีร่วมกั๋น ชาวพุทธที่ดีไม่มีงมงาย ด้วยการขวนขวายริเริ่มในสิ่งสร้างสรรค์ เบิกฟ้าปี๋ใหม่ ให้สุขสดใสทุกวัน เชิญมาพบกั๋น เพื่อร่วมสร้างสรรค์ความดี ทุกข์ใดที่มีในใจของเรา ความโศกความเศร้าที่คอยเผาใจนานปี๋ จงมาลายหายสูญ ด้วยคุณพระชินสี อีกทั้งทุกข์โศกโรคภัยที่มี อย่าได้ราวี ตลอดปี๋และตลอดไป สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. อย่าได้รีรอ มาเสริมต่อสร้างสุขทางใจ สมเป็นชาวพุทธ บริสุทธิ์สะอาดสดใส เชิญพากั๋นไป ไหว้พระสวดมนต์ข้ามปี๋ ทุกข์ใดที่มีในใจของเรา ความโศกความเศร้าที่คอยเผาใจนานปี๋ จงมาลายหายสูญ ด้วยคุณพระชินสี อีกทั้งทุกข์โศกโรคภัยที่มี อย่าได้ราวี ตลอดปี๋และตลอดไป สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. อย่าได้รีรอ มาเสริมต่อสร้างสุขทางใจ สมเป็นชาวพุทธ บริสุทธิ์สะอาดสดใส เชิญพากั๋นไป ไหว้พระสวดมนต์ข้ามปี๋ น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากั๋วขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ สายพ่วงมาหาผมสักครู่เดียว ครูบารักษ์ปัดนะ ครูบารักษ์โทรมาแล้ว นิมนต์ครูบารักษ์ได้เลยครับผม เอาแล้ว ศรัทธาญาติโยมตังหลาย มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ในช่วงแลงวันนี้ มาแล้วเน่อรายก๋านสารธรรมยามบ่ายยามแลงช่วงตี้สองก็มาปะกั๋นแล้ว บ่าย 4 โมง 3 นาที อาตมาภาพก็เล่านิทานไป ตะกี้ก็ได้เล่านิทานสู่ศรัทธาญาติโยมไป ต๋อนนี้ก็จะได้มาเล่าต่อกั๋นแล้วเน่อ ส่วนในเมืองก็มีก๋านจัดปอยหลวงนะ จัดงานสมโภชมหรสพดนตรีมากมาย จ้างตึงดนตรี จ้างตึงรำวงนะ รำวงคณะไหนมา เอามาเมืองพาราณสีนี่หมดอะ พระเจ้าพรหมทัตจ้าง เอามาแสดง 7 วัน 7 คืน ส่วนว่าลูกจ๊างก็บ่แตะต้องอาหารแม้แต่น้อยเดียว เอาแต่นั่งไห้ เอาแต่ไห้ตลอดเวลา จ๋นเถิงวันถ้วนหก คนเลี้ยงจ๊างก็เอาอาหารไปหื้อ ก็คงหันจ๊างน้อยเนี่ย ไห้อยู่ตลอดเวลา บ่ยอมแตะต้องอาหาร ก็เลยไปทูลพระเจ้าพรหมทัต ขอเดชะพระอาญามิพ้นเกล้า อะไร จ๊างน้อยตี้พระองค์ได้มาใหม่ บ่แตะต้องอาหารเลย เอาก้าไห้อยู่ได้ 6 วันแล้ว มันคงจะมีเรื่องอันใดตี้บ่สบายใจ๋ ข้าพระองค์หวังว่าอย่างนั้น ขอพระองค์จงไปทอดพระเนตรดูเต๊อะพระเจ้าข้า จริงเหรอ จ๊างไห้ได้ตวยเหรอ จริงพระเจ้าข้า ลูกจ๊างน้อยมงคลของพระองค์ เอาแต่ไห้อย่างเดียว บ่ยอมกิ๋นน้ำกิ๋นหญ้ากิ๋นอ้อยกิ๋นกล้วย บ่ยอมกิ๋นสักอย่าง ไห้อยู่ตลอดเวลา มันคงจะมีเรื่องตุ๊กอกตุ๊กใจ๋ของมัน ขอพระองค์ไปทอดพระเนตรดูเต๊อะพระเจ้าข้า มีอั้นตวยกา จ๊างไห้ได้เหมือนคน เฮาขอไปดูกำลอ พระเจ้าพรหมทัตก็เลยไปทอดพระเนตรดู ก็ได้หันว่าจ๊างน้อยโพธิสัตว์ไห้อย่างเดียว บ่ยอมจะแตะต้องอาหาร โอ้ พระเจ้าพรหมทัตก็เลยว่า จ๊างตั๋วนี้คงจะมีเรื่องตี้ตุ๊กอกตุ๊กใจ๋ของมัน เฮาจะสื่อสารมันอย่างใด เฮาจะลองถามมันก่อ มันจะฮู้กำคนก่อ พระเจ้าพรหมทัตก็เลยเข้าไปลูบหลังของจ๊างน้อยโพธิสัตว์ แล้วก็ถามว่า จ๊างน้อยเหย เป๋นจาใด จ๊างน้อยบ่ถูกใจ๋กา ตี้โฮงจ๊างนี่ก็สะอาดงดงามดีลอ อาหารก็อย่างดี นี่หยังเจ้าบ่แตะต้องอาหาร บ่แตะต้องน้ำเล่า นี่หยังเจ้ามีความบ่ม่วนใจ๋หยัง ตุ๊กอกตุ๊กใจ๋หยัง จะเล่าหื้อเฮาฟังได้ก่อ เมื่อนั้นลูกจ๊างน้อยก็ได้กราบทูลขึ้นว่า พระองค์ สมมุติว่าพระองค์เป๋นจ๊างอย่างหม่อมฉัน แล้วพระองค์เนี่ยมีแม่ตี้อยู่ในถ้ำต๋าบอด มีแม่ตี้อยู่ในถ้ำต๋าบอด แล้วพระองค์ซึ่งเป๋นลูกเนี่ยไปหาผลหมากรากไม้ เกิดว่าพระราชาหื้อพระองค์ ซึ่งเป๋นพรานป่าไปฟ้องเอาตั๋วพระองค์มา แล้วเอามาสมโภชกั๋น พระองค์ปอใจ๋ก่อ พระองค์ม่วนใจ๋ก่อ หม่อมฉันขอถามอี้กำลอ พระเจ้าพรหมทัตได้ยินก็เถิงกับขนลุกลุกซู่ ฮึ เรื่องมันเป๋นมาเป๋นไปอย่างใดจ๊างน้อย ก็พระองค์น่ะ สั่งหื้อปู่พรานไปฟ้องหม่อมฉันมา หม่อมฉันเนี่ยเป๋นลูกตั๋วเดียวตี้กตัญญูต่อแม่ หม่อมฉันมีแม่ซึ่งต๋าบอดอยู่ในถ้ำปู๊น ป่านชะนี้ 6 วันแล้ว หม่อมฉันเนี่ยบ่ฮู้ว่าแม่จะเป๋นต๋ายฮ้ายดี แม่จะไปตกก้นเหวก้นถ้ำต๋ายแล้วกาบ่ฮู้ พระองค์เอาหม่อมฉันมา แล้วตั้งงานสมโภช จัดงานเฮฮาปาร์ตี้ มีเหล้ายาป๋าปิ้ง มีกิ๋นเลี้ยงกิ๋นดูกั๋น พระองค์ฮู้ใจ๋หม่อมฉันก่อ หม่อมฉันตุ๊กข์แค่ไหน หม่อมฉันแม่จะอยู่อย่างใด แม่ของหม่อมฉันซึ่งต๋าบอดตึงสองข้าง พระองค์ยังบ่เอ็นดู ยังหื้อปู่พรานเนี่ยไปฟ้องหม่อมฉันมาเพื่อจะเอามาเป๋นจ๊างมงคล เนี่ยอย่างพระองค์บ่พิจารณาบ่ไตร่ตรองดู ถ้าพระองค์เป๋นเช่นหม่อมฉันแล้วพระองค์จะเยียะจาใด โอ้ จ๊างน้อย ข้าบ่ฮู้ ข้าก็หันว่าปู่พรานมันมาบอกหื้อข้าว่า มันปะจ๊างมงคล มันปะจ๊างลักษณะสมควรเป๋นจ๊างมงคล ข้าก็บ่ฮู้ ข้าก็เลยหื้อมันไปก้องมา ข้าบ่ฮู้ว่าเจ้ามีแม่ซึ่งต๋าบอด เจ้าเป๋นผู้เลี้ยงดูแม่ ข้าบ่ฮู้เลยจ๊างน้อย ข้าขออภัยเต๊อะ ข้าขออภัยเต๊อะ พระองค์ ขอพระองค์ป่อยหม่อมฉันไป เปื้อหม่อมฉันจะได้ไปหาแม่ ต๋อนนี้แม่ของหม่อมฉันจะต๋ายกาจะยังก็บ่ฮู้ แต่ครั้งต่อไปขอหื้อพระองค์ใจ๊พินิจพิจารณาหื้อดี ก่อนตี้จะไปก้องจ๊าง ควรหันอกหันใจ๋เปิ้นพ่อง เกิดเปิ้นเป๋นอย่างหม่อมฉัน แล้วแม่เปิ้นจะอยู่ได้อย่างใด จ๊างน้อยก็สั่งสอนธรรม หื้อพระเจ้าพรหมทัตทรงทราบ พระเจ้าพรหมทัตสะดุ้งโหยง โอ้ ต๋ายละ ก็เลยเลิกมหรสพตึงหมด งานอันใดตี้ ของกิ๋นอันใดตี้เปิ้นบ่ได้ขาย พระเจ้าพรหมทัตซื้อแจก ซื้อแจก หนังลิเก ลำวงดนตรีต่างๆ พระเจ้าพรหมทัตออกหื้อหมด ข้าเลิกงานนี้ กาละเปาเหลือกี่หน่วย กาละเปาเหลือสามลัง พระเจ้าข้า เอา ข้าซื้อกาละเปา เออ ซื้อละกาละเปา ไล่ซื้อหมดอะ ลูกชิ้นลูกเสิร์ฟซื้อหมด แล้วก็สั่งเลิกงาน แล้วก็ฮ้องปู่พรานมา ขอหื้อปู่พรานคนนั้นมาเข้าเฝ้าข้าโดยด่วน มาแล้วพระเจ้าข้า ขอเดชะพระยามิพลเกล้า มีเรื่องอะไรหรือพระเจ้าข้า ปู่พราน เจ้าเนี่ยเป๋นผู้เนรคุณ เปิ้นหื้อพัก เปิ้นหื้อนอนอยู่ตี้หั้น ทั้งตี้เจ้าหลง เจ้าไปขอความจ้วยเหลือจากเปิ้น เปิ้นหื้อตี้พักตี้สิง บ่าเดี่ยวนี้เป๋นว่าเจ้าเนรคุณ มาทูลหื้อข้า ข้าก็บ่ฮู้ ข้าก็ไปก้องเอาเจ้ามา ไปก้องเอา ลูกจ๊างเปิ้นมา แม่เปิ้นต๋าบอด เจ้าฮู้แม่นก่อ ฮู้พระเจ้าข้า ฮู้แล้วยังว่าเยียะอย่างอั้น ก็ถ้าบ่อั้น ข้าพระองค์ก็บ่ได้อะหยังไปเลี้ยงลูกเลี้ยงเมีย เมียก็จะด่าพระเจ้าข้า โอ้ ปู่พราน มึงนี่มีใจ๋ไม้ไส้ระกำเนาะ กูจะเนรเทศมึง แต่กูบ่ฆ่ามึง กูขอเนรเทศมึง หื้อไปไก๋ๆ ลูกไก๋ๆ เมียมึง ไปอยู่ต่างประเทศ ไปอยู่ต่างประเทศ ไปอยู่ไก๋ๆ เลย บ่ต้องได้มาใก้ลูกใก้เมียมึง มึงจงไป ณ บัดนี้ แล้วก็พระเจ้าพรหมทัตก็ปล่อยจ๊างน้อยปิ๊กคืนสู่ถิ่น ส่วนว่าแม่จ๊างก็เฝ้าหาลูก ในตี้สุดก็ได้ปะ ในตี้สุดก็ลูกจ๊างก็ได้มาหา โจคดีแต๊ตี้มีแม่ลิง โจคดีตี้มีแม่ลิงคอยอารักขาดูแลอยู่ แม่จ๊างก็จึงบ่มีอันตรายใดๆ ลูกจ๊างก็ปิ๊กมา แล้วก็มาทำหน้าตี้กตัญญูเลี้ยงแม่สืบมาจ๋นเถิงเสี้ยงอายุขัย ส่วนแม่ลิงก็ได้อยู่กับ ได้อุปถัมภ์อุปัฏฐากกั๋นไป ลูกจ๊างน้อยก็ได้อะหยังก็เอามาฝากแม่ลิง แม่ลิงก็ได้เลี้ยงลูกมันไปตวย เลี้ยงดู จ้วยกั๋นเลี้ยงดูแม่จ๊าง จ๋นเถิงแม่จ๊างนั้นเถิงวัยชรา แม่จ๊างนั้นล่วงลับดับขันธ์ ก็ได้เอาจิตตะดวงวิญญาณไปเกิดสวรรค์จั๊นดุสิต ส่วนลูกจ๊างก็ได้ไปเกิดสวงสวรรค์จั๊นดุสิตเหมือนกั๋น มาเถิงตั๊นนี้ธรรมมันก็จบลงอวสานลงอย่างสมบูรณ์แบบ ศรัทธาญาติโยม พระพุทธเจ้าเปิ้นก็เลยชุมนุมชาดกในชาตินั้น บอกว่า ตุ๊เจ้าตังหลาย อันว่านายพรานผู้นั้นก็คือพระเตวทัตเถรในกาลบัดนี้ ส่วนอันว่าพระเจ้าพรหมทัต ก็หากได้มาเป๋นพระอานนท์ในกาลบัดนี้ ส่วนอันว่าแม่จ๊างซึ่งต๋าบอดตึงสองข้าง ก็ได้มาเกิดเป๋นแม่จ๊างตี้หาน้ำฮ้อนน้ำเย็นมาถวายเฮาตถาคตในกาลบัดนี้ ส่วนอันว่าแม่ลิงผู้อุปถัมภ์ผู้เลี้ยงแม่จ๊าง ก็หากได้มาเป๋นพญาลิง ซึ่งถวายรวงผึ้งแก่เฮาตถาคตในกาลบัดนี้ ส่วนอันว่าลูกจ๊างน้อยผู้กตัญญูนั้น ก็คือเราตถาคตในกาลบัดนี้ เมื่อจบพระธรรมเตสนา พุทธบริษัทจ๋ำกัดมหาชนตังหลาย ก็ได้เถิงโสดา สกิทาคา อนาคา อรหันต์ ต๋ามบุญสมภารแห่งตั๋วเก่าอันได้กระทำมาในจาติแล้วปางหลังก็มีอั้นแลนา กิริยาเตสนายังจ๊างน้อยลูกกตัญญูก็บังคมสมเร็จเสด็จ จบลงตะอี้ ธรรมจบเนี่ย โอ้ อันเนี้ยเรื่องของจ๊างน้อยกตัญญูนะ ศรัทธาญาติโยม อาตมาก็ได้เอามาเล่ามาประจ๋ำประจ๋ำ แต่ศรัทธาญาติโยมก็ยังใค่ฟังอยู่ เมื่อศรัทธาญาติโยมใค่ฟัง อาตมาก็เอาปิ๊กมา เอาปิ๊กมา มาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น อาจจะเป๋นคติกับศรัทธาญาติโยมไม่มากก็น้อยเนาะ จะเป๋นคติเตือนอกเตือนใจ๋ศรัทธาญาติโยมบ่มากก็น้อย ก็น้อยก็นักก็บ่ ขณะนี้ศรัทธาญาติโยมก็ก่ำลังฮับฟังรายก๋านสารธรรมยามบ่ายยามแลง โดยมีอาตมาภาพ สามเณรรัก ปัญโญนันท์ มาเตสน์เตสนา มาเล่าหื้อกับศรัทธาญาติโยมได้ฟังกั๋นเนาะ เอาแถมเรื่องบ่ เอาแถมเรื่องบ่ แถมสักเรื่องนี้ปอจะ ถ้าแถมสักเรื่องนึ่งนี้ก็เฮาจะเปิดสายกั๋นแล้วเนาะ อันนี้ก็ ตำรวจเงียบป้อ เรื่องนี้นะ ตำรวจเงียบป้อ โอ้ มีตวยกาตำรวจเงียบป้อ เออ ศรัทธาญาติโยมมันก็มีอยู่แหละ แต่ว่าป้อมันคงจะไปกระทำความผิดอะหยังสักอย่างละก้า ถ้าบ่อั้นตำรวจมันจะไปเงียบป้อมันได้จาใด อ่ะ เฮาก็ฟังกั๋นก่อนเนาะ ตำรวจเงียบป้อนี่แหละ เรื่องเมินมาละ หลายสิบปี๋มาละ มีป้อ นะ มีบ้านชนบท บ้านชนบท บ้านนอกนี่นะ ผู้เป๋นป้อก็ได้ส่งลูกเฮียน เฮียนจ๋นเถิงได้ ลูกจ๋นได้เป๋นตำรวจ เออ จ๋นลูกได้เป๋นตำรวจ ยศอะหยังบ่ฮู้ เปิ้นบ่ได้บอกไว้ มียศอะหยังบ่ฮู้ เมื่อจบมาแล้ว ป้อก็ดีอกดีใจ๋ ส่วนลูกนี้บ่เข้าบ้านเข้าจองกั๋นเตื้อ เมื่อจบตำรวจแล้วก็กึ๊ดว่าตั๋วเก่าเป๋นตำรวจ จะไปบ้านนอก บ่สมควรไป เพราะว่าป้อเนี่ย เป๋นคนบ้านนอก เป๋นคนจาวไฮ่จาวนา กั๋วอายหื้อเปื้อน อี้เจ้าเนาะ กั๋วอายหื้อเปื้อน แต่ว่าหมู่เปื้อนก็ใค่ไปเอี่ยวบ้าน เปื้อนก็ใค่ไปเอี่ยวบ้านแต๊เน่อ ขอไปเอี่ยวเต๊อะ เปื้อนก็ขอปาไปเอี่ยว เขาก็อึดอัด บอกว่าป้อบ่ว่างพ่อง หาว่าป้ออยู่บางกอกนี่เนาะ ป้ออยู่เป๋นคนบางกอก ป้อบ่ว่าง ป้อทำธุรกิจอะหยังบ่ฮู้ มันก็อีดออดไป ตำรวจคนนี้นะ อีดออดไป ในตี้สุดก็หมู่เจ้าหมู่ก็ โอ้ แน่ ท่านก็ปาผมไปเอี่ยวบ้านกะ ในตี้สุดก็จ๋ำเป๋นได้ปาลูกไปในวันนึ่งเป๋นวันสงกรานต์ เป๋นวันปี๋ใหม่ เมื่อเถิงวันปี๋ใหม่นะ บ้านเฮาก็ ตางนอกเฮาสมัยก่อนก็ฮู้เนาะ น้ำขาว เออ ใส่น้ำขาวกะแช่นี่นะ ซึ่งมันเป๋นเมรัย มันเป๋นเหล้าเถื่อนนะเนาะ เออ ป้อเปิ้นก็เกียม เปิ้นจะอยู่ภาคไหนบ่ฮู้อะ ป้อเปิ้นเกียม เปิ้นฮ้องว่าไอ้เป้ ไอ้เป้ก็น่าจะน้ำขาวหรือเหล้าอะหยังสักอย่างนั่นแหละ ป้อเปิ้นก็เกียมเอาไว้ โอ้ ลูกมา บ่าเดี่ยวนี้ลูกได้เป๋นเจ้านายคน ส่วนลูกได้เป๋นนายตำรวจ จะต้องมีก๋านเลี้ยงฉลองลูก โดยก๋านเอาไอ้เป้เนี่ยมาเลี้ยงลูก เออ นั่น อันนี้นะ ศรัทธาญาติโยม วันนี้เป๋นวันสังขารล่องเนาะ วันนี้เป๋นวันสังขารล่อง ลูกก็มา ก็ดีอกดีใจ๋ ลูกก็ปาลูกน้องเข้ามาเอี่ยวในบ้าน พอมาเอี่ยวในบ้านป้อก็ดีใจ๋ เจิญปี้น้องจาวบ้าน บ้านใก้เฮือนเคียงหัวระเบียงติดต่อกั๋นมาเอี่ยวบ้าน ลูกข้ามา เออ ก็เดี๋ยวจะลาบควาย ก็เดี๋ยวจะลาบควาย เออ แล้วก็ยังมีลาบงัว ลาบงัวตั๋วใหญ่ ลาบงัว ลาบงัวตั๋วใหญ่ เออ วันนี้มีเนอะ เออ ลาบงัว ลาบควาย ปะเลอะปะเต๋อวันนี้ ป้อเปิ้นก็ยกเอาไอ้เป้ออกมา ไอ้เป้นี่น่าจะเป๋นน้ำขาวหรืออะหยังสักอย่างนั่นแหละ โอ้ ไอ้หนูเฮ้ย ป้อ ผมเป๋นเป๋นนายตำรวจปู๊นนะ ป้อมาฮ้องผมไอ้หนูได้ไง ไอ้หนู จะใด จะใด ป้อก็ยังฮักลูก ลูกก็ยังคงเป๋นไอ้หนูเหมือนเช่นเคยนั่นแหละ ต้องเรียกผมว่า เออ ต้องเรียกผมว่า นายจ่ากะ ผมเป๋นนายของตำรวจลูก ลูกเอ๋ย เจ้าอย่าทะนงตั๋วอย่างอั้น มีหยังมาหื้อผมกิ๋นพ่อง ป้อก็ยกเอาลาบเอาหยังมาเนาะ แล้วก็ยกเอาไอ้เป้นั้นมาตวย อะหยังนี่ อี่ป้อ ไอ้เป้น่ะ ไอ้หนู ไอ้เป้น่ะ ของตี้ป้อเกยชอบและลูกเกยได้กิ๋นตวย อ้าว อันนี้มันของผิดกฎหมายนี่ป้อ ไอ้เป้มันของผิดกฎหมายนี่ อ๋อ แสดงว่าป้อเอามาเลี้ยงเนี่ย ผมบ่ไหวแน่ ผมจะต้องยับป้อไป อ้าว ลูก ไอ้เป้นี่มันเป๋นของปื๊นบ้านปื๊นเมืองเฮานะ เวลาปี๋ใหม่เปิ้นตึงกิ๋นลูก ป้อก็จะเอามาเฉลิมฉลองลูกป้ออะ บ่ได้กา บ่ได้ มันเป๋นของผิดกฎหมาย แล้วก็สั่งลูกน้องหื้อยับป้อ เอาไปโฮงพัก ศรัทธาญาติโยม ยับไปเลย อ่ะ ป้อเป๋นป้อของลูกนะลูก ป้อหวังดีต่อลูก ป้อส่งลูกเฮียน จ๋นเถิงลูกได้เป๋นนายตำรวจ เนี่ยหยังลูกบ่กึ๊ดเถิงบุญเถิงคุณป้อพ่อง ก็เพราะป้อทำผิด ป้อเอาเหล้าเถื่อนมาหื้อผมกิ๋น ผมบ่ไหว ลูกก็คือลูก ป้อก็คือป้อ เลือดคนละสี ยับไปเลย ลูกน้องยับไปเลย อ่ะ ถ้าจะยับฉันได้ แล้วบ่ต้องบอกหื้อแม่ บ่ต้องไปประกั๋นฉัน ฉันจะทำดีอยู่ในคอก ฉันจะบ่ขออุทธรณ์ ฉันจะบ่ขอฎีกาหยังสักอย่าง ฉันพร้อมตี้จะต๋ายในคอก ด้วยลูกอกตัญญูของฉัน ลูกกับตับกับต๊องยับฉันไป นี่ มือ ใส่กระแจเลย ใส่กระแจเลย เพื่อฉันจะไปต๋ายในคอก ความหวังดีของฉัน มันกลับก๋ายเป๋นความหวังฮ้ายของตี้ลูกบ่ปอใจ๋ ยับเลย ในตี้สุดนายตำรวจคนนั้นก็ยับ ยับป้อไปขังคอก แต่ป้อก็บ่อุทธรณ์ บ่ทำเรื่องอะหยังสักอย่าง ในตี้สุดป้อนั้นก็ต๋าย ไปต๋ายในคอก ศรัทธาญาติโยม แล้วอยู่ได้บ่เมินบ่นาน ตำรวจคนนั้นก็เกิดไปผิดใจ๋กับลูกน้อง ก็เลยถูกลูกน้องเนี่ยเอาปืนยิง ถูกแก่นต๋าบุบไปข้างนึ่ง แก่นต๋าบอดไปข้างนึ่ง ในตี้สุดก็บ่สามารถตี้จะเป๋นตำรวจได้แล้ว เปิ้นก็จึงไล่ออก เออ เปิ้นก็จึงได้ไล่ออก เมื่อไล่ออกนั้น ตำรวจคนนี้ก็เลยมาเป๋นคนเลี้ยงงัว เลี้ยงงัวหมู่ ต๋ามป่าต๋ามดอยนะ จากตี้อยู่สบายสบายได้เป๋นเจ้าคนนายคน กลับได้มาเป๋นจ่า กลับได้เป๋นจ่าเลี้ยงงัว ไล่งัวไล่ควาย เลี้ยงงัวเลี้ยงควาย อยู่ในแพะในป่า เป๋นตี้น่าเอ็นดู ศรัทธาญาติโยม อันนี้แหละคือกรรมเนาะ กรรมตี้เขาได้ทำ แค่เปิ้นเอาไอ้เป้มาเลี้ยงนะ ก็ถือว่าเป๋นของผิดกฎหมาย ยับป้อ ในตี้สุดตำรวจคนนี้ก็ต้องก๋ายเป๋นคนพิก๋าน ก๋ายเป๋นคนบ่มีอาชีพ ต้องเลี้ยงงัว ต้องเลี้ยงงัว อยู่ตลอดเวลา จ๋นเต้าเสี้ยงอายุขัยของตั๋วเก่านะ อาตมาก็ได้นำมาเล่าหื้อศรัทธาญาติโยมได้ฟังเนาะ เกี่ยวกับเรื่องตำรวจยับป้อเนาะ อันนี้ก็หวังว่า เออ คนเฮานี่ ถ้าเมื่อมียศมีศักดิ์นี่มักจะลืมหมดอะ เมื่อบ่มียศบ่มีศักดิ์นี่ก็บ่ลืมหยังสักอย่าง พอมียศมีศักดิ์แล้วก็ลืม ลืมแม้กระทั่งป้อบังเกิดเกล้า ลืมแม้กระทั่งแม่บังเกิดเกล้า เออ วิปากะธัมมา วิปากะธัมมะธัมมา วิบากกรรม วิบากใดตี้ได้ทำแล้ว วิบากกุศลธรรมตี้ได้ทำแล้ว มันตึงบ่หนีไปไหน จึงเป๋นวิปากะธัมมา วิปากะธัมมะธัมมา วิบากอย่างยิ่งใหญ่ คนใดตี้ทำกรรมกุศลกรรมอันใดตี้ได้ทำไว้แล้ว ก็ในตี้สุด หวังว่าจะเอาหน้าเอาต๋าเจ้านาย ก็กลับมาเป๋นเอาหน้าเอาต๋าเนาะ ศรัทธาญาติโยม ากไว้เน่อ ใก้ปี๋ใหม่แล้วนะ ใผจะส่ง สคส. ไปหาคนดอยนะ วันนี้ สคส. อาตมาก็ฝากไปเน่อ จาก สคส. จากวิทยุเน่อ เออ อาตมาฝาก สคส. จากวิทยุ ขอหื้อไปรอดไปเถิงทุกท่านนะ ทุกท่านจงประสบแต่ความร่มเย็นเป็นสุขเน่อ เลี้ยงฉลองก็ระมัดระวังกั๋นพ่อง ระมัดระวังเรื่องเหล้าเรื่องยากั๋นพ่องเนาะ ตางตี้ดีก็ควรหาเวลาไปสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. กั๋นเน่อ ศรัทธาญาติโยมเน่อ อาตมาฝากไว้ สู่ศรัทธาญาติโยม สคส. วันนี้ วันนี้เวลายังพอมีอยู่ เจิญ วันนี้ลุงอ้ายก็มาแล้วเนาะ ลุงอ้ายก็มาเปื้อจะมาอวยพรปี๋ใหม่นี่หรอ วันนี้นะ เจิญลุงอ้าย เดี๋ยวก่อน เข้ามา นั่งนี่ นั่งนี่ เออ เนาะ ตั๊กทายคุณผู้ฟังก่อน ลุงอ้ายตั๊กทายคุณผู้ฟังก่อน สวัสดีคุณผู้ฟังตี้เคารพ มาแล้วเน่อ มาแล้วเนาะ มาแล้ว เออ สวัสดีคุณผู้ฟังตี้เคารพเน่อ เสียงจากลุงอ้ายเน่อ วันนี้ก็ขอมาอวยปอนปี๋ใหม่ 2569 หื้อป้อแม่ปี้น้องมีความสุขความเจริญนะ เออ กึ๊ดเงินหื้อได้เงิน กึ๊ดทองหื้อได้ทอง เงินไหลกองทองไหลมากั๋นนักๆ เน่อ อายุหื้อมั่นยืนยาวยิ่งกว่าเก่า อย่าได้แก่เฒ่าชรา อย่าได้มรณาต๋ายจาก จับพลัดพรากจากเมืองคน เนี่ย อวยพรหื้อลูกหลานตังหลายตี้อยู่ไก๋ๆ ตี้ฟังจากโซเชียล เออ ตี้ฟังจากโซเชียลมีเดีย ฟังจากคอมพิวเตอร์ ฟังจากเนี่ย อันบุ๊กบุ๊กเบ๊กเบ๊กนี่นะ เออ ก็ขอหื้อต้านตังหลายมีความสุขความเจริญเหมือนกั๋น ทั่วประเทศ แล้วก็ทั่วโลกเน่อ Happy New Year อะละ Happy New Year อีก เออ Happy New Year เนี่ย มันแปลว่าหยัง มันแปลว่าหยัง สวัสดีปีใหม่ อันน่ะ ฮ่าฮ่า ใจ้ธรรมดาเนาะ ลุงอ้ายเนาะ Happy New Year Happy New Year สวัสดีปีใหม่ โอ้ และแตนน่ะหยัง แตน สคส. โอ้ ขอ สคส. ปี๋ใหม่เนาะ โอ้ แตนของขวัญปี๋ใหม่ แตน สคส. ปี๋ใหม่ ขอหื้อต้านมีความสุขความเจริญจากลุงอ้ายเน่อ ขอบคุณลุงอ้ายเน่อ ลุงอ้ายได้มาแล้ว ลุงอ้ายมาอวยปอนปี๋ใหม่เนาะ ก็เจิญไอ้ก้อนเนาะ ไอ้ก้อน มา ไอ้ก้อนมา สวัสดีครับคุณผู้ฟัง วันนี้ก็ขออวยพรปี๋ใหม่หื้อคุณผู้ฟังได้อยู่ดีมีสุขเหมือนกั๋นนะครับ สวัสดีปี๋ 2026 สวัสดีปี๋ 2569 ปี๋มะเมียม้าทอง ขอหื้อทุกท่านผ่องใส คิดมุ่งมาดปรารถนาสิ่งไหน ขอหื้อสมความมุ่งมาดปรารถนาเน่อครับผม ไอ้ก้อนลงไป ตุ๊ลุง นิมนต์ตุ๊ลุงขึ้นมา เออ สวัสดีปี๋ใหม่เน่อ คุณผู้ฟังญาติโยมตังหลาย ขอหื้อญาติโยมตังหลายมีความสุขความเจริญ เออ เงินไหลกองทองไหลมา เออ เป๋นฮ่มโพธิ์ฮ่มไทรของลูกของหลานกู้กู้กู้คนไปจังใด อยู่หื้อมีชัย ไปหื้อมีโชคเน่อ อายุ วัณโณ สุขัง พลัง เออ วันนี้เอามาครบทีมเนาะ เอามาครบทีมบอก ตุ๊ลุงนอน โอ้ย ตุ๊ลุงนวลปอน ปอนอะหยังครับ ปอนปี๋ใหม่ แตน บขส. นั่น นั่น เปิ้นว่า สคบ. จะไปขึ้นรถตี้ไหน เปิ้นว่าแตน สคส. ส่ง สคส. บ่ใจ้ บขส. ตุ๊ลุง ตุ๊ลุงจะไปขึ้นรถไหน ก็เยียะว่า เหมือนนะว่าได้ใหญ่ เปิ้นบอกตั้งหลายครั้งแล้ว ตุ๊ลุงก็บอกว่า สคส. บ่ใจ้ บขส. อย่าง อย่างตุ๊ลุงนวลนี่บ่ฮู้จักอันนั้นตวยเปิ้นนะครับ เว้ย ก็คนเฒ่าเนาะ เออ มันก็ไปตาน มันไปตานรุ่นหนุ่มๆ ว่ะเนาะ เออ อ้าว ตุ๊ลุงลงไปแล้ว เอาป้อหมอบุญมีมาหั้นเน่อ ป้อหมอบุญมีมาหั้น ป้อหมอเสียงหล่อมาหั้นเน่อ เจิญป้อหมอเสียงหล่อเน่อ สวัสดีครับ ป้ออุ๊ย แม่อุ๊ย หนุ่มเหลือน้อย สาวเหลือน้อยตังหลาย ป้อหมอเสียงหล่อมาแล้วเนาะ ก็ป้อหมอเสียงหล่อก็ขออวยพรหื้อคุณผู้ฟังตี้ฟังสถานีวิทยุกระจายเสียงคลื่นสีขาวเพื่อชาวประชาทุกท่าน จงมีแต่ความสุขความสวัสดีมงคล อี่ป้อ ปี๋ใหม่ อี่ป้อ ขอหื้อทุกท่าน อี่ป้อฮู้จักเสียงลูกคนนี้ได้อยู่บ่ครับ ใผ คนอู้น่ะ ใผ คนตี้ก๋ำมอยประตังเจริญนี่ใผครับ เออ เจเนาะ เจเนาะ เออ อันนี้ป้อหมอเน่อ ป้อหมอสบายดีบ่ครับ สบายดีเน่อ อ่ะ ขอหื้อทุกท่านอยู่ดีมีสุขเน่อ ป้อหมอเสียงหล่อเนาะ วันนี้ป้อหมอแข็งแรงอยู่บ่ครับ เออ ยังแข็งแรงอยู่เน่อ สำบาย สำบาย เนี่ยนะ โอ้ ถ้าเปิ้นจ้างป้อหมอไปเตะปี๊บนี่ ปี๊บซาวแก่นนี่จะได้บ่ครับ ปี๊บ 100 ใบ อ้าว อี่ป้อก็จะเตะดังบั้งอยู่เน่อ โอ้ ขนาดนั้นเลยนะ แล้วป้อ โอ้ ปี๊บ 100 ใบ ป้อจะเตะดังบั้งอยู่เน่อ เออ กราบนมัสการพระคุณเจ้าที่เคารพ เออ ป้อครู อี่ป้อ ป้อครูว่า อี่ป้อหมอ นี่ ป้อหมอ เฮ้ย อัน ลูกสาวอี่ป้อปิ๊กมาแล้วก้า อยู่ตี้ เออ ก็ยังได้ เดี๋ยวนี้ได้อี่น้อยโทรมาหาป้อเน่อ น้อยเน่อ โทรเข้ารายการนี่เน่อ กราบนมัสการพระคุณเจ้าที่เคารพ โอ้ ป้อครู ป้อครูศรีวาดลุกตี้ไหนมา เออ เออ ป้อครูลุกตี้ไหนมา กราบนมัสการพระคุณเจ้าที่เคารพครับ ครับ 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 เออ เออ ลุงหนานบ่มีแล้วเน่อ ป้อครู ลุงหนาน ลุงหนานบ่มีแล้วนะ เออ อากาศครับ โอ้ โอ้ อย่างใดเนี่ย โอ้โห ลุงหนานบ่มี ห้อยแน่เสือน่ะ โอ้ ป้อครูตี้ไหนมาห้อยนะครับ ฮะ ป้อครูตี้ไหนมาห้อยเนี่ยครับ ป้อครูศรีวาด บ้านก้อง เออ ว่าลุงหนานบ่มีแล้วเน่อ ห้อยแน่เสือ อ่ะ ว่าเล่นกั๋นไปนะ เล่นกั๋นไป หนัวกั๋นไป หลายแบบหลายแนวเนาะ ศรัทธาญาติโยม หลายแบบหลายแนวบ่ เออ หลายแบบหลายแนว เอาวันนี้เอามาอู้กั๋น เปาะกั๋นเนี่ย ในด้านปี๋ใหม่ เออ วันปี๋ใหม่ ปี๋ใหม่ปี๋หวาน ชัยโย ต้อนรับ ครูบารักษ์ครับ เฮ้ย แม่สามล้อซิ่งประตังเจริญนี่มาคือ ฝากผมบอกว่า คือ แม่สามล้อซิ่งประตังเจริญ แม่ปานีสามล้อซิ่งนี่ฝากความคิดเติงหาเด้อครับ แม่ปราณี อ๋อ แม่ปราณีตี้ปะวันนั้นน่ะ แม่ปราณีเขียงหมูน่ะ เออ เขียงหมูน่ะ เออ สวัสดีแม่ปราณีเน่อ แม่ปราณีเขียงหมู เปิ้น ประเดี๋ยวนี้เปิ้นบ่ได้เป๋นเขียงหมูละ เปิ้นเป๋น สามล้อซิ่งไปแล้วครับ สามล้อซิ่งนี่บอก เออ สามล้อซิ่ง ศรัทธาญาติโยมปากตางเจริญก็ดี ดอยน้อยก็ดี ดอยหล่อก็ดีเนี่ย จอมตอง เวียงหนองล่อง ป่าซาง ปู๊นนะ ไปทั่ว แม่ปราณีบอกว่า หื้อก๋ำลังใจ๋ตวยเน่อ อะลูก ขอบคุณเน่อ ขอบคุณเน่อนะ ขอบคุณกู้ท่านเน่อ ตี้จะได้เอ่ยจื้อ แม่ปราณี เอ่ยนาม สามล้อซิ่ง ป่าตางเจริญ หมู่ 4 ศรัทธาญาติโยมเฮาก็ ปี๋ใหม่นี่เตรียมอะหยังพ่อง ระวังเน่อ ศรัทธาญาติโยม เปิ้นเอาข้าวหนมเข่งมาตานก็ไปนับได้นับกิ๋น นับได้นับเคี้ยวเน่อ โดยเฉพาะอี่ป้ออี่แม่ตี้ใส่เสื้อป๋อมนี่นะ ระวังเน่อ ข้าวหนมเข่งเนี่ยมันเหนียวเนาะ ขนาดป้อหมอสัมพันธ์นะ ขนาดป้อหมอจอมตองเนี่ย ป้อหมอสัมพันธ์ หูเสี้ยงตี้ ยังว่าไปแก๊นข้าวหนมเข่งต๋ายอยู่ ศรัทธาญาติโยม ขนาดหมอสัมพันธ์เนี่ย เสี้ยงตี้หมอหั้นนะ แก๊นข้าวหนมเข่งต๋าย ข้าวหนมเข่งขำคออะ ศรัทธาญาติโยมเอ๋ย ระวังเน่อ นับได้นับกิ๋น ขนมเข่ง ขนมจ๊อกนี่เฮาว่าเหนียวแล้วนะ มันยังบ่เหนียวเต้าขนมเข่งเตื้อ ขนมเข่งนี่โคตรเหนียว ระวังแต๊ๆ อะ อี่ป้ออี่แม่ใส่เสื้อป๋อม อย่าไปนับได้นับเอาไปหงาดเลย เอาไปหงาดแล้วก็ได้ของแถมติดมานะ ต๋อนเคี้ยวนี่เข้าท่า ต๋อนยกนี่ก็เดี๋ยววาบเว้ย ติด อันนั้น ติดเข้าแป้ง อันนั้นตวยนะครับ อันแก๋งฮังเลตวยนะครับ แก๋งฮังเลนี่คนเฒ่าก็ติดคอได้นะครับ ฮังเลนี่มันยังดี แต่มันยังมีน้ำซดอยู่ นั่น โอ้ ว่าบ้านสิริมังระจันนี่ คนเฒ่ากิ๋นฮังเลบ้าศพ หายใจ๋แบบออกไปเลย ต๋ายไปเลยครับ มา แก๋งฮังเลมันบ่หีบน้ำก่อนเนาะ ไปเอาก้าเหงื่อก่อนเนาะ เนาะ ศรัทธาญาติโยม อันนี้ก็หวังดีเน่อ ศรัทธาญาติโยมกิ๋นเนี่ยก็ระมัดระวัง วัยรุ่นน้องๆ ลูกๆ หลานๆ เหลนๆ ระวังในก๋านเล่นกระทบกระภาพพ่องเน่อ หลานๆ เหลน หลวงลุง หลวงปู่เป๋นห่วงเน่อ หลานๆ เหลนๆ เนาะ อ้าว ก็ได้เวล่ำเวลา ได้เวลาเจม ได้เวลาเจม ได้เวลาตี้จะเปิดโทรศัพท์แล้วเนาะ ศรัทธาญาติโยมก็โทรมาเน่อ ลูกสาว ใผตี้จะ ลูกสาวป้อหมอโทรมาตวยนะครับ ใผตี้จะส่งความสุข สคส ปี๋ใหม่ ผมอยากจะได้ยินลูกสาวป้อหมอเสียงหล่อครับ อาตมาฝากไว้เลยเน่อ ใผจะอวยพรปี๋ใหม่หื้อกับใผ อาตมาจะวางสายหื้อเน่อ บ้านเวียงครับ ลูกสาวป้อหมออยู่บ้านเวียงหนองล่อง ฮ่า ต๋อนนี้ยังแควนน้อย โทรศัพท์ก็เป๋นใจ๋เนาะ แต่เจ๊านี่บ่ฮู้มันเป๋นหยัง เปิดก็หลุด เปิดก็หลุด กูได้มาปิดเปิดใหม่ หื้อมัน เปิ้นว่าหื้อมันรีเซ็ต รีเซ็ตอะหยังฮู้น่ะ กำภาษาอังกฤษอะ หื้อมันรีเซ็ตแถมใหม่อะหยังฮู้ เฮาก็บ่ฮู้กำ กำเปิ้น เพราะว่าเปิดแถมใหม่ กระเดี๋ยวก็หลุด กระเดี๋ยวก็หลุด อ้าว ญาติโยมผู้ใดจะโทรหาอาตมาโทรมาได้ 0837611775 0837611775 สะพ่องก็กิ๋นน้ำพริกกับปะตานอยู่แค่ไหน อ้อ โอ้ หน้านี้น้ำพริกกับปะตาน ลูกสาวป้อหมอปิ๊กมาหรือยังครับ น้ำพริกกับปะตานเนาะ ปะตานสุกนี่นะ เออ ปะตาน ปะตานขอกา ปะตานหน่วยกาเนาะ โอ้ เอาลู่กับน้ำพริกกั๋นเองนะเนาะ เอาอะไรมาแลกก็ไม่ยอมบอก เอาอะไร แลกไม่ยอม เอาอะไรมาแลกก็ไม่ยอม มาแล้วครับ เจริญปอน แม่อ้อย เจ้า แม่อ้อยมาแล้ว แม่อ้อยว่าจะใดแม่อ้อย แม่อ้อยอัน ไปอ่ะ อันนี้เนี่ย แล้วแม่อ้อยฟังคลื่นอะหยังครับ อ๋อ อันไหนมาก่อ ตี้ถ้ำหลวงเปิ้นเมื่อใดแม่อ้อย 26 เอ้า มันบ่ได้ไปแล้วแม่เหย มันติดธุระเนาะ ตางวัดเนาะ โอ้ เสียดาย เสียดาย ใค่ไปฮ่วมแต๊อะ มันติดงานหอ แม่อ้อยฟังคลื่นอะหยังครับ อ๋อ แม่อ้อยฟังจากคลื่นบุญญาวาสแม่เนาะ เจ้า เจ้า เออ ขอหื้อแม่อ้อย ลูกอนุโมทนาบุญตวยเน่อแม่อ้อยเน่อ เจ้า ครับ ขอหื้อได้บุญตวยเน่อแม่อ้อย ครับ ครับ โอ้ อนุโมทนาบุญตวยแม่อ้อยนะ ลำปางมาหนึ่ง เจริญปอน อ้าว มาแล้ว แม่แก้ว 100% มาแล้ว อ้าว แต่ก่อ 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 แม่ แม่แก้ว 100% นี่ฟังคลื่นอะหยังครับ แน่นอน ไม่ผิดพลาดอะไรเลย ขอบคุณ ขอบคุณ แม่เหย ขอบคุณ ขอบคุณ ครับ ผมว่ามันโดนแต่ไก่ต้นเนาะ ลองถาม เนาะ ลองถามแม่ เนี่ย ครับ ต่อ เปิดครับผม ต่อ นั่นเนาะ แม่เหย คนเล่นการแก แม่แก้ว 100% นี่ฟังคลื่นอะหยังบ่ฮู้ครับ นั่นนะ แม่เหย อ้าว ก๋ำลังใจ๋ด้วยลูกเอ้ย อ้าว ขอบคุณแม่แก้วเน่อ อ้าว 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 แม่แก้ว สิงห์แก้ว เนี่ย โอ้ ลำปาง โอ้ วันนี้ลำปางมานักเน่อ ยินดีเน่อ อ้าว มาแถม 083 761 ลูกสาวป้าหมอโทรมาแล้วครับ เดี๋ยวเน่อ อ้าว 083 761 1775 ใผจะโทรมาหาอาตมาต๋อนนี้ยังได้อยู่เน่อ โอ้ วันนี้ยกขึ้นลำปางแถมแล้วเน่อวันนี้นะ ไอ้เอกพะเยา ไอ้เอกพะเยาว่าขอตายเพลงสักเตื้อเน่อ เดี๋ยวโอกาสหน้าเนาะ ไอ้เอกเนาะ เดี๋ยวจะเอาเพลงมาตายหื้อไอ้เอก แล้วอาตมาจะหื้อคะแนนถ้าใผถูก คือเก็บคนฮ้องคนแต่ง อาตมาจะหื้อ เจริญปอน ตังใดแม่ ตังใดแม่ อ๋อ แม่เรือนแก้ว เจ้า แม่เรือนแก้ว เจ้า สารภีเนาะ เออ สารภี เออ เจ้า ขอให้ลูกเรียน เรียนรู้วันละ สุขภาพละ ลอง เจ้า ลองถาม ขอบคุณ คนสารภีเปิ้นฟังคลื่นตี้ไหนครับ หื้อปอน อ้าว หื้อปอนนี้ไปเถิงแม่เหมือนกั๋นเน่อ ลองถามแม่สารภีนี่ฟังคลื่นตี้ไหนครับ เจ้า แม่ฟังจากคลื่นไหนแม่ ฟังคลื่น 104 เจ้า 104 เนาะ เจ้า เจ้า อยู่ดีมีสุขเน่อแม่ โอ้ย อยู่หั้นจะ อยู่หั้นจะเมินเหรอ อยู่หั้นจะเมินอยู่ลูก โอกาสหน้าเน่อ โอกาสหน้า เอาโอกาสหน้าเน่อ เจ้า โอกาสหน้าปะกั๋นใหม่ อวยพรหื้อเจเจเนาะ เจ้า ครับ ยินดีแม่เน่อ ขอบคุณเราจะหลายตี้แม่สารภีนักๆ นะครับ เจ้า ครับ มา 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 ศรัทธาญาติโยมอยู่ตังใด มา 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 เออ โยมแม่เรือนแก้ว โยมแม่วางสายหื้อกำ เออ เออ นั่นกะ กำ เจริญปอน ยาย โอ้ย ยายพรข้างก๋ำแปงวัด ยังยายพร ฮะ ยายพรว่าใด ไปมาอู้ตี้ไหน ไปมาอู้ตี้ไหน เออ นั่นน่ะ มันตึงมีภัยเลยแม่เหย นึ่งเฮา นึ่งเฮาก็สองเฮานะกั๋นแม่เหย ยายพร ยายพรข้างก๋ำแปงวัด สันก๋ำแปงเจียงใหม่ เป๋นโรคขาดอาหาร มันผอม วังวัวแดงสันก๋ำแปงเจียงใหม่ ยายพร เออ แหมก็ไม่ออกประตู๋หั้นบ่ได้แล้ว ยายพร ออกประตู๋ห้องฉันบ่ได้ละ เหี่ยวบางห่างน้อย เออ เออ สองกู้ฮะ เล่าขวัญกั๋นเน่อ เล่าขวัญกั๋นเน่อ เหี่ยวบางห่างน้อย ยายพรเหย เล่าขวัญกั๋นเน่อ สองกู้นี่เล่าขวัญกั๋นเน่อ ปี๋ใหม่นี่ยายพรมีความสุขเน่อ เออ ยินดีสุขยายพร ยินดีเน่อ ยินดีมีสุขเหมือนกั๋นเนาะ ยายพรข้างก๋ำแปงวัด สันก๋ำแปง หัววัวแดง ก๋ำแปงเจียงใหม่ ท่าน เออ ศรัทธาญาติโยมโทรมาใหม่ โทรมาใหม่ นะ ลูกสาวป้าหมอนี่บ่ได้ยินเลยอะ 1775 โอ้โห วันนี้ม่วนแต๊ เจริญปอน จากตังใดแม่ อ๋อ แม่นิด อ๋อ แม่นิด แม่นิดบ้านโป่งหนอง อ๋อ แม่นิดฟังได้ชัดเจน ครับ สวัสดีปี๋ใหม่เจ้า หวัดดีปี๋ใหม่แม่เหมือนกั๋นเน่อ ครับ ขอบคุณแม่นักๆ เน่อ ครับ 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 ปี๋ใหม่นี่ศรัทธาญาติโยมก็ ใผจะไปเมินจะไปไข้เน่อ เจริญปอน เจริญปอน เฮ้ย แม่ศรีกุล เออ แม่หยัง แม่บัวไข แม่ศรีกุลกับแม่บัวไขเหมือนกั๋นนะ เหมือนกั๋น เหมือนกั๋น เออ แม่เตียนไขอ่ะ เสียงคล้ายๆ กั๋นน่ะ แม่เตียนไข ม่วนนะ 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 อี่เนาะ ม่วนนะ ฟังนะ ม่วนนะ แม่เตียนไขอ่ะ ครูบารักษ์ เจ้า เออ สาธุเน่อ สาธุเน่อ แม่บัวไข เจ้า ม่วน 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 เจ้า เจ้า สาธุ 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 อยู่ดีมีสุขดีแม่เหย แม่บัวไข แม่บัวไข อาตมาก็นึกว่าแม่ศรีกุล เสียงเหมือนกั๋น ถ้าคน แม่เตียนไขอ่ะ แม่เตียนไข ถ้าคนผิดนักเดียว แต่ เออ แม่เตียนไข ศรัทธาญาติโยม อยู่ตางใด เอาแหมสักสายนึ่ง เอ้า เออ จะมาเวรถ จะหมดเวลาแล้ว แหมสักสายนึ่ง เอ้า ลูกสาวป้าหมอ ตาใจ๋ ตาใจ๋ ตาใจ๋ล่น ตาใจ๋ ตาใจ๋ล่น ใจ๋ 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 ข้าใจ๋ ใจ๋ ใจ๋ ข้าใจ๋ ใจ๋ ใจ๋ ลูกสาวป้อหมอจะใจ๋ ใจ๋ ใจ๋ จะใจ๋ ใจ๋ล่น ใจ๋ ข้าใจ๋ ใจ๋ ใจ๋ มีก่อ เออ ข้าใจ๋โวยโวย ผมขอ อ้าว โอ้ ขอโทษ วันนี้ ด้วยนะครับ ยกลำปางเน่อ วันนี้ลำปางชนะเลิศบ่ ลำปางชนะเลิศ วันนี้ลำปางชนะเลิศ ลำปาง วันนี้ลำปางมานัก ผม มาแหน่ อยากได้ยินลูกสาวป้อหมอนะ อ้าว ละ เจริญปอน เจ้า แม่ทองสุก บ้านแม่ทะ ลำปาง เจ้า โอ้โห แม่ทองสุกว่าจะใดหา ม่วนดีเนาะ ม่วนดีกะ ม่วนดี ดูจ้าง ดูจ้างเลยเนาะ เออ จ้าง เออ ฟังเสียงชัดเด้อ เอ้า ยินดีอี่แม่เน่อ เจ้า เจ้า เอาละ อาตมา หมดเวลา ลูกสาวป้อหมอบ่ตันละ เออ บ่ตันแล้ว หมดเวลาแล้ว ก็จะไปลืมเน่อ ศรัทธาญาติโยม ใผเป๋นศรัทธาห้วยเสน็กใน ห้วยงูใน ปาไปฮ่วมกั๋นทำบุญเน่อ ตี้วัดห้วยงูใน เปิ้นจะวางศิลาฤกษ์พระธาตุเนาะ เออ เฮาก็ไปกิ๋นไปตานฮ่วมกั๋น ศรัทธาญาติโยมอยู่จุดไหนตังใด ก็ไปกิ๋นไปฮ่วม ไปกิ๋นไปตานตวยกั๋นเน่อ วัด ห้วยงูใน แม่บุญปัน แม่กนกพิชชัยนาเขา โดยเฉพาะแม่กนกพิชเนี่ย เปิ้นก็มักจะมีก๋านมีงานเนี่ย เปิ้นก็ส่งปัจจัยมาจ้วยอาตมา อาตมาก็จ๋ำเป๋นตี้จะต้องไปจ้วยเปิ้น ไปอนุโมทนาบุญกับเปิ้น เพราะว่าเปิ้นนั้นมี ปกรคุณกับอาตมามากๆ มีก๋านมีงาน บ่ว่างานใด เปิ้นก็ส่งปัจจัยมาถวาย อาตมาจะบ่ไปฮ่วมเนาะ ก็เป๋นก๋านใจ๋ฮ้ายใจ๋ดำไป อาตมาก็จ๋ำเป๋นตี้จะต้องไป เปื้อตอบแตนอุปการะคุณของเปิ้นเนาะ แม่กนกพิชเนาะ ไปแน่นอน ไปแน่นอน แม่บุญปันเขา อาตมาไปแน่นอน แต่จะเถิงนี่อาจจะขวายพ่องเน่อ เพราะอาตมาจะไปเถิงนี่อาจจะขวายพ่อง มันช่วงหน้าหนาว แต่ก็ต้องระมัดระวังหน่อย ช่วงหน้าหนาวก็ต้องค่อยไปเนาะ ไม่ไปแบบเร็ว มันหน้าหนาว ผ่านหมอกผ่านเหมยไปอันตราย อาตมาก็จะค่อยไป ตี 5อาตมาก็จะไปละ ตี 5อาตมาก็จะไปละ ขอศรัทธาญาติโยม เจเจก็จะไปหั้น เอ้า ศรัทธาญาติโยมอยู่ดีมีสุขเน่อ สวัสดีปี๋ใหม่ล่วงหน้า Happy New Year ศรัทธาญาติโยมอยู่ดีมีสุข วันพูกนี้ปี้น้องชาวคริสต์ ก็ขอสวัสดีวันคริสต์มาสกับปี้น้องชาวคริสต์ตังคริสเตียนเนาะ วันพูกนี้ก็ ปี้น้องชาวคริสต์ คริสตังคริสเตียน วันพูกก็ปะอาตมารายก๋านภาคเจ๊าเน่อ รายก๋านภาคเจ๊า วันพูกอาตมาจะมาเมื่อเจ๊า ฮู้สึกว่าตี 5เถิง 7 โมงนะ ตี 5 เถิง 7 โมง อาตมาจะมาจัดรายก๋านสู่ศรัทธาญาติโยมแตนหลวงปู่ดอย วันนี้หลวงปู่ว่าหลาน แตนหลวงปู่กำเน่อ วันพูกเมื่อเจ๊านะ หลวงปู่บ่ได้อยู่ นะ หลานแตนหลวงปู่กำเน่อ อ้าว วันพูกนี้เป๋นวันของปี้น้องชาวคริสตังคริสเตียน Happy New Year กู้กู้กู้คนเน่อ Happy New Year จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง